మరణాన్నే జయించిన వీరుడవు, సర్వాన్నే శాసించే యోధుడవు, నీకు సాటి లేరెవరు. రక్షకా దేవా దేవా మా దాగు స్థలము నీవే, నీవే నిజమైన దేవుడవు. రణమిల్లి ఆకాశము కన్నా విశాలమైనది యేసుని నామము. రక్షణ మార్గము బ్రతికించు జీవము, సర్వలోకములో సత్యము యేసుని నామము. స్తోత్రం. థ్యాంక్ యూ లార్డ్. స్తోత్రం. మరొక దినాన్ని ఇచ్చినందుకు దేవుడికి వందనాలు చెప్దాం. We thank the Lord for one more day to spend time in his presence. దావీదు అన్నాడు, ప్రభువా ఒక్క దినము నీ సన్నిధిలో 1000 దినములతో సమానం అన్నాడు. ప్రభువా ఈరోజు ఏమేమి మాకు నేర్పించాలనుకుంటున్నారో, ఈరోజు మాకు ఏమేమి బోధించాలనుకుంటున్నారో మాకు బోధించమని, మాకు నేర్పించమని ప్రార్థిస్తున్నాం. ప్రతి బంధకాల నుంచి విడుదల దయచేయండి ప్రభువా. మన అనారోగ్యంగా ఉన్న శరీరాలకి స్వస్థతను దయచేయండి ప్రభువా. మా ఇరుకు ఇబ్బందులతో, మా కొండలతో మేము ఎలా మాట్లాడాలో మాకు నేర్పించండి ప్రభువా. లార్డ్, థ్యాంక్ యూ ఫర్ దిస్ 4th day మాస్టర్. లార్డ్, వి బ్లెస్ దిస్ డే. లార్డ్, డేవిడ్ సేస్, one day in your presence, Lord, is very precious. Thank you, Lord, for this precious day that you have given us to spend time in your presence. Lord, to come, to cross over from facts to faith, O Master. Lord, help us to exercise our faith. Help us to understand the truth. Lord, deliver us from all our sicknesses, from all our worries, so that we are the people who walk by sight. We are the people who walk by faith, not by sight. Thank you, Lord. Thank you, Jesus. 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 Hallelujah. Hallelujah. Yeah, please be seated. దయచేసి కూర్చోండి. Hallelujah. This morning somebody asked me a question. ఈ ఉదయకాలం నన్ను కొంతమంది ఒక ప్రశ్న అడిగారు. I saw the healings. నేను స్వస్థతలను చూశాను. I heard the word. నేను వాక్యాన్ని విన్నాను. But how do I deal with generational curses? కానీ ఈ యొక్క తరతరాములుగా వస్తున్న ఈ శాపాలని నేను ఎలా ఎదుర్కోవాలి అని చెప్పారు అని అడిగారు. Now before we go to the generation curse, we should know what is a curse. అయితే ఈ యొక్క తరతరములతో శాపం గురించి మనం తెలుసుకోవాలంటే శాపం అంటే ఏంటో మనం తెలుసుకోవాలి. And before I know what is a curse, I should know what is a blessing. అయితే శాపము తెలుసుకోకముందు ఆశీర్వాదం అంటే ఏంటో నేను తెలుసుకోవాలి. So let's go to the Bible, Genesis 1. ఆదికాండం 1వ వచనానికి వెళ్దాం. And let us go and see, when did God use the word bless? ఎప్పుడు దేవుడు ఆశీర్వాదము అనే మాటని ఎప్పుడు వాడాడో ఒకసారి చూద్దాం. The first time the word called blessing comes in Genesis 1 verse 28. ఆదికాండం 1వ అధ్యాయం 28వ వచనంలో మొదటిసారి దేవుడు ఈ యొక్క ఆశీర్వాదం అనే మాటని వాడుతా ఉన్నాడు. So Genesis 1:28. ఆదికాండం 1వ అధ్యాయం 28వ వచనం. And God
blessed them. దేవుడు ఆశీర్వదించను. He blessed the man and the woman, Adam and Eve. ఆదాముని అవ్వని దేవుడు ఆశీర్వదించెను. So the word says God blessed them first. వాక్యం చెప్తుంది మొదటగా దేవుడు వాళ్ళని ఆశీర్వదించెను. And then God said unto them. దాని తర్వాత దేవుడు వాళ్ళతో చెప్పాడు 5 things. 5 విషయాలు చెప్పాడు. First, మొదటగా be fruitful. మీరు ఫలించండి. Second, multiply. రెండవదిగా విస్తరించండి. 3, replenish the earth. మూడవదిగా ఈ యొక్క భూమి మీద అధికారము కలిగి ఉండండి. Fourth, subdue it. మూడవదిగా దాని యు హ్యావ్ డొమినియన్ ఓవర్ ఇట్. Subdue it. ఓకే, దాని మీద అధికారం కలిగి ఉండండి. And fifth, have dominion over the fish of the sea and over the fowl of the air and over every living thing that moves upon the earth. ఈ యొక్క సముద్ర చేపలను ఆకాశ పక్షుల మీద ప్రాకులాడే ప్రతి జీవిని ఏలుడని దేవుడు వారితో చెప్పెను. So what is the meaning of the word blessing? ఇప్పుడు చెప్పండి, ఆశీర్వాదము అంటే దానికి అర్థం ఏంటి? What is blessing? I gave you the scripture. నేను ఒక వాక్యాన్ని మీకు ఇచ్చాను. ఆశీర్వాదం అంటే ఏంటి? So write down. Blessing means ఆశీర్వాదము అంటే being empowered by God, దేవుడి చేత మనము సామర్థ్యము కలగటానికి దేవుడి చేత శక్తిని పొందుకుంటాం. to bring God kind of result. అయితే దేవుని అనుసానందంగా మనము ఆ యొక్క రిజల్ట్ని పొందుకుంటాం. It is an empowerment to bring success. అయితే మనకి విజయాన్ని ఇవ్వడానికి దేవుడు ఒసగే సామర్థ్యం. So remember, blessing is not a feeling, it's empowerment. అయితే ఆశీర్వాదం అంటే ఒక ఫీలింగ్ కాదు, అది దేవుడు మనకి ఇచ్చే సామర్థ్యం. It is empowerment from God. అయితే అది దేవుడి చేత మనకి ఇవ్వబడిన సామర్థ్యం. That is why the old covenant people knew what is the meaning of the word blessing. అందుకే పాత నిబంధనలో వాళ్ళందరికీ తెలుసు ఈ యొక్క ఆశీర్వాదం అన్నదానికి అర్థం ఏంటో. That is why అందుకే Jacob was the younger fellow. అందుకే యాకోబు చాలా చిన్నవాడు. He was a twin brother of Esau. అయితే ఆయన ఈసావుకి సోదరుడిగా ఉన్నాడు. And Isaac, his father, was anointed the son of Abraham. అయితే యాకోబు అబ్రహాము సంతతి నుంచి వచ్చిన వాడై ఉన్నాడు. So the father would bless his children. అయితే తండ్రి వాళ్ళ కుమారులను ఆశీర్వదించేవాడు. So that the same empowerment that God had given to the father would be passed on to the son. అయితే ఆ యొక్క తండ్రి ఏమైతే ఆశీర్వాదం కలిగి ఉన్నాడో అదే కుమారుడు కలిగి ఉండేలాగున ఆ యొక్క వాళ్ళు ఆశీర్వదించేవాళ్ళు. So Esau was the elder one by few minutes because he was a twin brother. అయితే ఇస్సాకు కొద్ది క్షణాల ముందే పుట్టాడు కాబట్టి అన్నగా ఉంటూ ఉన్నాడు. But in the covenant, the elder son would get double portion compared to all the other children. కానీ నిబంధన ప్రకారముగా ఆ యొక్క పెద్ద కుమారుడికి అందరికంటే రెండింతల ఆశీర్వాదాన్ని పొందుకునేవాడు. So to get a blessing from his father, Jacob deceived his father, and the father, thinking that it was Esau, blessed him what he would bless the elder son. అయితే ఆ యొక్క యాకోబు వచ్చినప్పుడు ఆ యొక్క ఇస్సావు ఏమనుకున్నాడంటే మా యాకోబుని ఇస్సావును ఆశీర్వదిస్తున్నాడని యాకోబుని ఆశీర్వదించాడు. So in the old covenant, people would fight for blessing. అయితే పాత నిబంధన కాలంలో ఆశీర్వాదం కోసం చాలా ప్రాకులాడేవారు. In today's world, people are not interested in the blessing, but they are interested in the property. అయితే ఈ యొక్క మనం చూస్తే ఈ యొక్క మనం సమాజంలో మనం చూస్తే ఎక్కువగా ఆస్తిపాస్తుల కోసం ప్రాకులాడుతున్నారు కానీ దేవుని ఆశీర్వాదం కోసం కాదు. So let me give an example. ఒక ఉదాహరణ చెప్తాను. Brother Sudhakar రెడ్డి గారు, sit down, brother.
I want to ask you some questions. కొన్ని ప్రశ్నలు అడుగుతాను. You are married. మీరు పెళ్లి చేసుకున్నారు. Your wife is a blessing. మీ మీ భార్య ఆశీర్వాదకరంగా ఉంది. Your good health is a blessing. మీ యొక్క మంచి ఆరోగ్యం మీకు ఆశీర్వాదం. Your children is a blessing. మీ పిల్లలు మీకు ఆశీర్వాదంగా ఉన్నారు. Your profession is a blessing. మీరు చేసే పని మీకు ఆశీర్వాదంగా ఉంది. Your good bank balance is a blessing. మీకున్న బ్యాంక్ బ్యాలెన్స్ మీకు ఆశీర్వాదంగా ఉంది. Your house of your own is a blessing. మీకున్న ఇల్లు మీకు ఒక ఆశీర్వాదంగా ఉంది. Now he said yes, yes, yes. ఆయన అన్నిటికీ అవును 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 అని చెప్పారు. What do you think his answer is, right or wrong? అది ఆన్సర్ రైటా The రాంగ్? faithful wife is always going to be on the husband side. Yes, it is right. చూడండి, ఒక భార్య ఎప్పుడు కూడా పక్కనే ఉండి నా భర్త చెప్పింది కరెక్ట్ అని చెప్తుంది. I just showed you God blessed Adam and Eve, and because of the blessing all those things are possible to manifest. So blessing is the root, and all the questions that I asked my brother Sudhakar is the fruit. So if the root is not there, the fruit won't be there. చూడండి, మనము ప్రతిసారి ఒకవేళ వేరు లేనట్లయితే మనకి ఫలము రాదు. సో వేరు అనేది చాలా ప్రాముఖ్యమైంది. Praise God. ప్రైజ్ ది లార్డ్. So when you look at Joseph's life, his father Jacob blessed Joseph. చూడండి, యోసేపు జీవితం చూస్తే ఆయన తండ్రి అయిన యాకోబు ఆయనని ఆశీర్వదించాడు. So even though Joseph was a slave, yet God called him a prosperous man, a successful man, because the blessing is what is going to make him prosperous and successful. చూడండి, యోసేపు బానిసగా ఐగుప్తు దేశంలోకి అమ్మివేయబడ్డా, అయినా కానీ ఈ దేవుడు యోసేపుతో అంటున్నాడు, నీవు అన్నిట్లలో విజయం పొంది వర్ధిల్లేవాడిగా ఉంటావు అనే మాటను దేవుడు అంటున్నాడు. ఎందుకంటే యోసేపు దేవుని ఆశీర్వాదాన్ని, తండ్రి ఆశీర్వాదాన్ని కలిగి ఉన్నాడు. So when the blessing is on, you can have nothing in your life, but the root called blessing can produce supernatural, physical manifestation in your life. చూడండి, మనకి ఈ లోకంలో ఏమీ లేకపోయినా ఒకవేళ ఆశీర్వాదం అనే ఈ వేరు మనకుంటే మన జీవితంలో అసాధారణమైన విషయాలని అన్నిటినీ కూడా మన జీవితంలో సాధించవచ్చు, మనం పొందుకోవచ్చు. So are you supposed to focus on the blessing or on the fruit? అయితే మీరు ఈ యొక్క ఆశీర్వాదం మీద మీరు దృష్టి పెడతారా, లేకపోతే ఫలము మీద మీరు దృష్టి పెడతారా? Okay, what is a curse? అయితే ఇప్పుడు శాపం అంటే ఏంటి? The moment Adam disobeyed God, that disobedience cut off the force called blessing, and instead of the blessing there came a force from the kingdom of darkness that came to steal, kill and destroy. ఎప్పుడైతే ఆదాము అవ్వ అవిధేయించారో ఆ యొక్క ఆ రాజ్యం నుంచి సాతాను రాజ్యం నుంచి వాళ్ళు దొంగలించబడ్డారు, వాళ్ళు పూర్తిగా నాశనానికి గురైనట్లుగా మనం బైబిల్లో చూస్తున్నాం. So what is a curse? అదే శాపం అంటే ఏంటి? A curse is being empowerment from the kingdom of darkness to bring failure and destruction in a person's life. అయితే శాపము అంటే ఏంటంటే ఆ యొక్క సాతాను రాజ్యం నుంచి వాళ్ళు శక్తిని పొందుకుంటారు, ఆ శక్తి వాళ్ళని నాశనం చేస్తుంది, ఆ శక్తి వాళ్ళ దగ్గర ఉన్న సమస్తాన్ని దొంగలిస్తూ ఉంది, ఆ శక్తి వాళ్ళ సమస్తంగా వాళ్ళని నాశనం చేస్తూ ఉంది. So even though you got plenty of resources with you, అయితే నీ దగ్గర చాలా వనరులు ఉన్నప్పటికీ it must have come from your inheritance. అయితే మీరు మీ తాత ముత్తాతల నుంచి అది వచ్చి ఉండొచ్చు. But because there is a curse, అయితే మీ మీద శాపం ఉంది కాబట్టి that curse will eat up everything in your life. అయితే మీ జీవితంలో ఉన్నదంతా కూడా ఆ శాపము తినేస్తుంది. Praise God. ప్రైజ్ ది లార్డ్. Now when does this blessing and curse come? ఎప్పుడు ఈ శాపము ఆశీర్వాదం వస్తుంది? Deuteronomy chapter 28. ద్వితీయోపదేశకాండము 28వ అధ్యాయం. Deuteronomy chapter 28 verse 1 and 2. ద్వితీయోపదేశకాండము 28వ అధ్యాయము మొదటి 2 వచనాలను చూద్దాం.
And it shall come to pass, if you shall hearken diligently unto the voice of the Lord thy God, to observe and to do and to do and to do all his commandments which I command you this day, that the Lord will set you on high above all nations of the earth. నీవు నీ దేవుడైన యెహోవా మాట శ్రద్ధగా వినిన ఎడల నేను నీకు ఆజ్ఞాపించుచున్న ఆయన ఆజ్ఞలన్నిటినీ అనుసరించి నడుచుకొనిన ఎడల నీవు నీ దేవుడైన యెహోవా భూమి మీద ఉన్నంత సమస్త జనముల కంటే నిన్ను హెచ్చించును. Next verse. దాని తర్వాత వచనం చూద్దాం. And now all these, what? All these, come on, read. And all these blessings shall come upon you and overtake you, if you shall hearken unto the voice of the Lord thy God. నీవు నీ దేవుడైన యెహోవా మాట విన్న ఎడల ఈ దీవెనలన్నీ నీ మీదికి వచ్చి నిన్ను ప్రాప్తించును. So how does a person get blessed? ఎలా ఒక వ్యక్తి ఆశీర్వదించబడతాడు? When a person hears the word and does what the word says, he is empowered to get God kind of result and success and prosperity and good health and everything good in his life. చూడండి, ఒక వ్యక్తి ఎప్పుడైతే దేవుని వాక్యాన్ని వింటాడో, ఆ దేవుని వాక్యానికి లోబడతాడో, ఆ దేవుని వాక్యానుసారంగా జీవిస్తాడో, అప్పుడు ఆయన అన్ని రకాలుగా అటు ఆరోగ్యపరంగా అన్ని విధాలుగా ఆయన ఆశీర్వదించబడతాడు. Now how does a person get cursed then? అయితే ఒక వ్యక్తి శాపంలోకి ఎలా వస్తాడు? Verse number 15. 15వ వచనాన్ని చూద్దాం. We'll see verse 28:15. 28:15. ద్వితీయోపదేశకాండం 28వ అధ్యాయం 15వ వచనం. The same chapter. But it shall come to pass, if you will not hearken unto the voice of the Lord your God, to observe to do all his commandments and his statutes which I command you this day, that all these curses shall come upon you and overtake you. నేను నేడు నీకు ఆజ్ఞాపించు ఆయన సమస్తమైన ఆజ్ఞలను కట్టడలను నువ్వు అనుసరించి నడుచుకొనని ఎడల, నీ దేవుడైన యెహోవా సెలవిచ్చిన మాట వినని ఎడల ఈ శాపములన్నీ నీకు సంభవించును. So, according to the law of the old covenant, you do what God tells you, you are blessed. You don't do what God says, you are under curse. అదే పాత నిబంధన ప్రకారంగా మీరు ఏమైతే దేవుడు చెప్పినట్లుగా చేస్తారో మీరు ఆశీర్వదించబడతారు. మీరైతే దేవుడు చెప్పినట్లుగా చేయరో మీరు శపించబడతారు. Now in the New Testament, how do you get blessed? కానీ నూతన నిబంధనలో మనం ఎలా ఆశీర్వదించబడతాం? That is in the old covenant. అది పాత నిబంధనలో. Yes, Neha, how do you get blessed, Baba? In the new covenant. నూతన నిబంధనలో ఎలా ఆశీర్వదించబడతారు? Huh? No, how does a person get blessed? That is in the old covenant. When you do By believing. When you do what the word of God says, you get blessed. So it's all your hard work that you get blessed in the old covenant. పాత నిబంధన కాలంలో మనం కష్టపడి దేవుని వాక్యానికి విని లోబడితేనే మనం ఆశీర్వదించబడతాం. So in the new covenant, how does a person get empowerment from God to get blessed? అయితే నూతన నిబంధనలో ఒక మనిషి ఎలా ఆశీర్వదించబడతాడు అనేది మాటను చూద్దాం. I can say 97% of the Christians are the new covenant people, but they operate under the old covenant. అయితే మనం చూస్తే 98% క్రైస్తవులు నూతన నిబంధనలో ఉన్న వాళ్ళే, కానీ వాళ్ళు పాత నిబంధనకు అనుసారంగా వాళ్ళు జీవిస్తూ ఉన్నారు. And that is why they think, if I get up in the morning and I pray for so many hours, I get blessed. If I fast for so many days, I get blessed. If I sacrifice this, I get blessed. So it is all on working hard to get the blessing of God. అయితే పాత నిబంధన అనుసారంగా వీళ్ళందరూ ఏమనుకుంటారంటే, నేను ఉదయం లేచి కొన్ని గంటలు ప్రార్థన చేస్తే నేను ఆశీర్వదించబడతాను,
నేను వారంలో కొన్ని రోజులు ఉపవాసం చేస్తే నేను ఆశీర్వదించబడతాను. అలా వాళ్ళు చేసే ఒక పనిని బట్టి వాళ్ళు ఆశీర్వదించబడతాను అని అనుకుంటారు. So in the new covenant, how do you get blessed? మరి నూతన నిబంధనలో మీరు ఎలా ఆశీర్వదించబడతారు? Sharon, how do you get blessed in the new covenant? Ephesians 1:3. How does a person get blessed? ఎఫెసీయులకు రాసిన లేఖ 1వ అధ్యాయం 3వ వచనంలో ఒక వ్యక్తి ఎలా ఆశీర్వదించబడతారో రాయబడి ఉంది. Blessed be God and Father of our Lord Jesus Christ, who has empowered us, who has blessed us with what? Every. With all spiritual blessings in heavenly places in Christ Jesus. So, I don't get blessed because I worked hard. I get blessed because Jesus worked hard and obeyed the law for me on my behalf. మన ప్రభు అయిన యేసుక్రీస్తు యొక్క తండ్రియగు దేవుడు స్తుతించబడును గాక. ఆయన క్రీస్తునందు పరలోక విషయములలో ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదంను మనకు అనుగ్రహించెను. చూడండి, ఇక్కడ నూతన నిబంధనలో మనం ఎలా ఆశీర్వదించబడుతున్నామంటే, పాత నిబంధనలో మనము బాగా కష్టపడితే మనం ఆశీర్వదించబడే వాళ్ళం. కానీ నూతన నిబంధనలో మన కోసం యేసు ప్రభు శిలువలో ఆయన కష్టమంతా పడ్డాడు కాబట్టి ఆ యేసుక్రీస్తుని నమ్మడం వల్ల మనము ఆశీర్వాదంలోకి వస్తూ ఉన్నాం. Let me give you an example. ఒక ఉదాహరణ చెప్తాను. Sharon is watching all this and he says, even I want to do the ministry work. అయితే శారణ్ ఇవన్నీ చూసి నేను కూడా పరిచర్య చేయాలనుకుంటున్నాడు. Sorry? You don't want to do ministry work? నువ్వు పరిచర్య చేయాలనుకోవట్లేదా? No? I think he saw Vijay's big eyes. So he's saying yes, yes. Okay, you want to do the... Then he says, I want to get the healing power. అయితే దాని తర్వాత నాకు స్వస్థత శక్తి కావాలి అని అనుకున్నాడు అనుకోండి. I want to have the power to cast out demons. నాకు దయ్యములు వెళ్ళగొట్టే శక్తి కావాలి అని అనుకున్నాడు అనుకోండి. So he goes for 40 days fasting and praying. ఇక 40 రోజులు ఉపవాస ప్రార్థనలో కూర్చుంటాడు. With what intention? ఒకటే ఇంటెన్షన్. ఏమి ఇంటెన్షన్? When I pray hard, నేను బాగా కష్టపడి ప్రార్థిస్తే, when I fast hard, బాగా ఉపవాసం ఉండి ప్రార్థిస్తే, when I kneel down for 3 hours, నేను మోకరించి 3 గంటలు ప్రార్థిస్తే, then God will empower me. దేవుడు నాకు శక్తినిస్తాడు. But tell me honestly, when we started our journey, didn't we believe that? చూడండి, మన ఆత్మీయ జీవితంలో మనం మొదలుపెట్టినప్పుడు ఇవన్నీ మనం నమ్మామా లేదా? I don't know about you, I believed. మీ గురించి నాకు తెలీదు, నేనైతే నమ్మాను. I pray more, I work hard, I study more, God will empower me more. అయితే ఎక్కువగా నేను ప్రార్థించేవాడిని, ఎక్కువగా ఉపవాసం ఉండేవాడిని, ఎక్కువగా నేను కష్టపడేవాడిని. I am so glad you all were on the right track, I was on the wrong track. అయితే మీ దేవుడికి స్తోత్రం, మీరందరూ సరైన మార్గంలో నడుస్తున్నారు. నేను ఒక్కడనే తప్పుడు మార్గంలో నడిచి సరైన మార్గంలోకి వచ్చాను. I want to clap for you. మీ అందరి కోసం చప్పట్లు కొట్టాలనుకుంటున్నాను. Praise God. Now listen. When I began to understand that God doesn't empower me in the New Testament by my works, then I'm under the law. God empowers me because I believe in the finished works of Jesus on my behalf. I get every empowerment from God through believing in the finished works of Jesus on the cross. చూడండి, పాత నిబంధన అనుసారంగా మనం బాగా కష్టపడితే మనం ఆశీర్వదించబడే వాళ్ళం. కానీ నూతన నిబంధన ద్వారా మనము యేసుక్రీస్తునందు ఆయన యేసయ్య శిలువలో ముగించిన ఆ పని, ఆ యొక్క శిలువ మరణం మీద, పునరుత్థానం మీద మనము నమ్మకం ఉంచితే మనం ఇప్పుడు దీవించబడుతూ ఉన్నాం. So what's the difference between the old covenant praying and new covenant praying? సో పాత నిబంధన ప్రార్థనకి నూతన నిబంధన ప్రార్థనకి తేడా ఏంటి? In the old covenant I work hard to obey the word, and then when I qualify, God will bless me. అయితే పాత నిబంధనలో నేను బాగా కష్టపడి దేవుని ఆజ్ఞలు అనుసరించి నేను అర్హతను పొందుకున్న తర్వాతనే నేను ఆశీర్వదించబడతాను. Whereas in the new covenant, కానీ నూతన నిబంధనలో the day I receive Jesus as my Lord, God and Savior,
ఏ రోజైతే నేను యేసుక్రీస్తుని నా ప్రభువుగా నా రక్షకుడిగా నేను అంగీకరిస్తానో, and by the Spirit of God I was made a new creation, అయితే దేవుని ఆత్మ వల్ల నేను నూతన సృష్టిగా చేయబడ్డాను. in an instant ఒక క్షణములో the fullness of God, the blessing of God has been poured inside me in completeness. అయితే దేవుని యొక్క సామర్థ్యము, దేవుని యొక్క శక్తి సంపూర్ణంగా నాలో పోయబడింది. Now my Christian life is not what I can get from God, అయితే నా క్రైస్తవ జీవితము నేను దేవుడి నుంచి ఏం పొందుకుంటానని కాదు, because he cannot give me, because he has already given me in my spirit. ఎందుకంటే ఆయన ఇంకా ఇవ్వలేడు. ఎందుకంటే నేను రక్షకుడిగా అంగీకరించినప్పుడే సంపూర్ణంగా దేవుడు నాకు ఇచ్చేశాడు. Now my journey as a Christian is to look into the Bible and believe what the Bible says and withdraw from the deposit in my spirit into my life. So now it's not coming from heaven, now it's coming from inside out. అయితే నేను నా పని ఏంటంటే నూతన నిబంధనలో వాక్యంలో రాయబడిన ప్రతి వాక్యాన్ని నేను నమ్మి నాలో ఆ యొక్క దేవుడు ఉంచిన సామర్థ్యాన్ని, ఆ శక్తిని నాలో నుంచే నేను పొందుకొని నేను దీవించబడ్డాం. Praise God. ప్రైజ్ ది లార్డ్. Now I do not pray to get more anointing. Now I believe the Bible more for the anointing which is there to be used in a powerful way. అయితే నేను ఎక్కువగా అభిషేకం కావాలని నేను ప్రార్థన చేయను, కానీ నాలో ఉన్న అభిషేకాన్ని ఎక్కువగా ఆ యొక్క వాక్యాన్ని విధేయించడం వల్ల, వాక్యాన్ని చదవడం వల్ల, వాక్యాన్ని నమ్మడం వల్ల నాలో ఉన్న అభిషేకాన్ని నేను వాడుకొని దేవుడి చేత వాడబడుతున్నాను. Now I don't study the Bible so that I'll get more power. I study the Bible more so that I renew my mind and I'm able to unlock what is locked with my unbelief. And when I unlock, now the force of God's anointing flows through me in the lives of others. చూడండి, నేను వాక్యము నాలో నాకు అభిషేకం రావాలని నేను చదవట్లేదు, కానీ నేను వాక్యం ఎందుకు చదువుతున్నానంటే నా మనసు మారి నాలో ఉన్న ప్రతి ఒక్క ఆ దేవుడు ఉంచిన శక్తిని, దేవుడు ఉంచిన సామర్థ్యాన్ని అంతా కూడా కనుక్కొని నేను వెలికి తీసుకోవడానికి నేను బైబిల్ గ్రంథాన్ని చదువుతూ ఉన్నాను. So you are a Christian. మీరు క్రైస్తవులు, You are born again. మీరు తిరిగి జన్మించిన వాళ్ళు. But the person has not yet understood the new covenant system. అయితే ఆ వ్యక్తులందరూ కూడా నూతన నిబంధనలో రాయబడిన విషయాలని గ్రహించలేకపోతున్నారు. And the person is working hard to qualify himself. అయితే అందుకే ఆ వ్యక్తి బాగా కష్టపడుతున్నాడు ఆశీర్వాదం పొందుకోవడానికి. So let us see from the Bible Galatians 3:10. గలతీయులు రాసిన లేఖ 3వ అధ్యాయం, గలతీయులు రాసిన లేఖ 3వ అధ్యాయం 10వ వచనాన్ని చూద్దాం దయచేసి. For as many are of the works of the law are under the curse. ఎవరైతే ఆ యొక్క ధర్మశాస్త్రమందు ఉంటారో వాళ్ళందరూ శాపగ్రస్తులుగా ఉన్నారు. So if a person is believing in his own works and not the works that Jesus did for him, he is by default getting into the curse. అయితే ఈ యొక్క ధర్మశాస్త్రం నమ్మేవాళ్ళు ఆయన క్రియల ప్రకారంగా జీవించేవాడు, ఆయన క్రియల మీద ఆధారపడేవాడు ఆయన శాపంలోకి వస్తూ ఉన్నాడు. So somebody asks somebody, do you believe you are anointed? అయితే ఒక వ్యక్తి ఇంకొక వ్యక్తిని అడిగాడంట, నువ్వు అభిషేకించబడ్డావా నీకు తెలుసా అని And the person అడిగాడు. replies, I get up in the morning at 3 o'clock and I say my prayer. అయితే ఆయన అన్నాడంట, నేను ఉదయాన్నే 3 గంటలకు లేచి నేను ప్రార్థన చేస్తాను అన్నాడంట. Before breakfast again I say my prayer. అదే బ్రేక్ఫాస్ట్ చేయకముందు మళ్ళీ నేను ప్రార్థన చేస్తాను అన్నాడంట. I read the Bible 2 hours every day. రోజు 2 గంటలు బైబిల్ గ్రంథాన్ని చదువుతాను అన్నాడంట. In the ministry I do so many services. అయితే పరిచర్యలో చాలా సర్వీసులు చేస్తాను అన్నాడంట. I go to church every day for the service. ప్రతిరోజు నేను చర్చికి వెళ్తాను అని చెప్పాడంట. I pray for people. నేను ఇతరుల కోసం ప్రార్థిస్తాను అని చెప్పాడంట. I do all these things. ఇవన్నీ చేస్తాను, I'm anointed. అందుకే నేను అభిషేకింపబడ్డవాడిని. Is it a right answer? అది సరైన సమాధానమా? Now is he under law or under grace? ఆయన ధర్మశాస్త్రంలో ఉన్నాడా, ఆయన కృపలో ఉన్నాడా? So the Bible says, as many as are of the works of the law are under the curse. అయితే ధర్మశాస్త్ర గ్రంథమందు రాయబడిన విధులన్నీ చేయుట యందు నిలకడగా ఉండిన
ప్రతివాడును శాపగ్రస్తుడు అని రాయబడి ఉన్నది. We learned when you obey the law, you are blessed. When you disobey the law, you are under curse. అయితే ఎప్పుడైతే ధర్మశాస్త్రాన్ని విధేయిస్తామో మనం ఆశీర్వాదంలో ఉన్నాం, ధర్మశాస్త్రాన్ని అవిధేయిస్తామో మనం శాపంలోకి వస్తూ ఉన్నాం. So when you are on your works, he says, cursed is everyone, not some, everyone that continues not in all the things which are written in the book of the law to do them. ధర్మశాస్త్ర గ్రంథమందు వాడు నిలకడగా ఉండిన ప్రతివాడు శాపగ్రస్తుడు అని రాయబడి ఉంది. Somebody's relationship with God is based on his works, hard works. అయితే కొందరి సంబంధం ఎలా, దేవుడితో సంబంధం ఎలా ఉందంటే ఆయన క్రియల మీద ఆధారపడి ఉంది. A person says, if I don't go on my knees, God will not answer me. Again the works. అయితే నేను మోకాళ్ళ మీద నుండి ప్రార్థన చేయకపోతే నా దేవుడు ప్రార్థన వినడు అని నమ్ముతున్నాడు. ఆయన మళ్ళీ క్రియల మీద నమ్ముతున్నాడు. Somebody will say, I will go on my knees right up to the altar from the door, then God will see my sacrifice and he'll bless me. అయితే నేను ఆ చర్చిలో డోర్ నుంచి ఆల్టర్ వరకు మోకాళ్ళ మీద వస్తాను, అప్పుడు నా దేవుడు నా ప్రార్థన వింటాడు అన్నాడు. ఆయన క్రియల మీద. It is by faith in the works of Jesus. అయితే ఆ విశ్వాసము క్రీస్తు శిలువ మరణము పునరుత్థానం మీద విశ్వాసం ఉంచటం వల్ల. Look at the 12th verse. 12వ వచనం చూద్దాం. గలతీయులకు రాసిన లేఖ 3వ అధ్యాయం 12వ వచనం. The law is not of faith. అయితే ధర్మశాస్త్రము విశ్వాస సంబంధమైనది కాదు, కానీ But the man that does them shall live in them. దాని విధులను ఆచరించువాడు వాటి వలననే జీవించును. So the law says, you do it, you get blessed. అయితే ధర్మశాస్త్రం ఏం చెప్తుంటే అది చేస్తే మీరు ఆశీర్వదించబడతారు. You don't need to have a relationship with God. దేవుడితో సంబంధం మీకు అవసరం లేదు. It's all about you working hard to keep the law. అయితే అది ఏదంటే నువ్వు కష్టపడి దేవుడు చెప్పింది చెప్పినట్టుగా చేసి ఆ ధర్మశాస్త్రాన్ని పాటిస్తే చాలు అని చెప్తుంది. Okay, I'm supposed to help the poor. I will help somebody. అయితే నేను బీదలని ఆదుకోవాలనుకుంటున్నాను. But there is no love in that. There is no goodness in that. There is no kindness in that. There is no mercy in that. But my action is right, but my heart condition is not right. చూడండి, నేను బీదలకి సహాయం చేయాలనుకున్నాను, కానీ ఆ సాయం చేయాలనుకున్న నాకు వాళ్ళ మీద ప్రేమ లేదు, వాళ్ళ మీద సానుభూతి ఏమీ లేదు. కానీ ఆ క్రియ మంచిదే, కానీ హృదయం మాత్రం సరిగా లేదు. So when you are obeying the law, it doesn't depend on your heart condition. అయితే నువ్వు ఒక ధర్మశాస్త్రాన్ని నువ్వు చేస్తున్నప్పుడు నీ హృదయము సరిగా లేదు. So when the law says thou shalt not commit murder, అయితే ధర్మశాస్త్రం చెప్పినప్పుడు నువ్వు హత్య చేయకుండా ఉందువుగాక అని చెప్పినప్పుడు Jesus said thou shalt not hate your brother. అదే యేసు ప్రభు చెప్తున్నాడు, నీ యొక్క సోదరుడి మీద నువ్వు ద్వేషము కలగకుండా ఉందువుగాక అని చెప్తున్నాడు. I did not kill him, అయితే నేను ఆయన చంపలేదు, but I hate him. కానీ ఆయన ద్వేషిస్తున్నాను. So according to the law, I did not kill him, so I'm okay. అయితే ధర్మశాస్త్ర ప్రకారంగా నేను ఆ వ్యక్తిని చంపలేదు, నాకు ఎలాంటి భయములు అవసరం లేదు. But Jesus is saying, I'm not interested in your action, I'm interested in your heart condition. అయితే యేసు ప్రభు ఏం చెప్తున్నాడు, నువ్వు ఆయన హత్య చేసేవా లేదా అని కాదు, కానీ నీ యొక్క హృదయం ఎలా ఉంది, ఇతరులను ద్వేషిస్తున్నావా అని యేసయ్య చూస్తున్నాడు. I did not have a physical relationship with the woman. అయితే నేను ఏ పరస్త్రీతోని నేను శారీరక సంబంధం కలిగి లేను. But in my mind I'm lusting for her. కానీ నా మనస్సులో మాత్రం ఆమెని కామబేచితో చూస్తున్నాను. Under the law, అది ధర్మశాస్త్ర ప్రకారంగా I'm right. అయితే ధర్మశాస్త్ర ప్రకారం I did not touch her. నేను కరెక్టే, ఎందుకంటే ఆమెను నేను ముట్టుకోలేదు. But under Jesus' teaching, I've already committed adultery. కానీ యేసుక్రీస్తు వాక్యానుసారంగా నా మనసులో కామముతో ఆమెను చూశాను కాబట్టి నేను వ్యభిచరించినట్లే. Under the law, it's your performance. అయితే ధర్మశాస్త్రాల్లో అది మనం చేసే క్రియ మీద ఆధారపడి ఉంది. So when people look at your performance, they start clapping hands. అయితే నీ యొక్క క్రియలు చూసిన వ్యక్తులు నిన్ను చూసి చప్పట్లు కొడతారు. But when it comes to Jesus, కానీ యేసు ప్రభు దగ్గరికి వచ్చేసరికి he is not interested in your performance. నీ యొక్క క్రియల వైపు యేసు ప్రభు చూడట్లేదు. He is interested in your attitude in the midst of your performance. అయితే ఆ యొక్క క్రియ చేసే ముందు యేసయ్య నీ మనస్తత్వాన్ని చూస్తూ ఉన్నాడు. Praise God. Praise the Lord. So the law has nothing to do with faith. అయితే ధర్మశాస్త్రము విశ్వాసానికి ఎలాంటి సంబంధము లేదు. And the teachings of Jesus is all about faith in the works of Jesus.
అయితే ఈ యొక్క యేసుప్రభు యొక్క యేసుప్రభు యొక్క బోధలు ఏంటంటే మన విశ్వాస మూలంగానే మనం జీవించే వాళ్ళంగా ఉంటూ ఉన్నాం. Hallelujah. హల్లెలూయా. So according to the law, ధర్మశాస్త్ర ప్రకారముగా we have all failed, మన అందరము కూడా ఫెయిల్ అయ్యాము. and that's why we are all under the curse. అందుకే మన అందరం కూడా శాపంలోకి వచ్చాం. Have you committed sin? మీరు పాపం చేశారా? So that means we are under the curse. అయితే మనం శాపంలోకి వచ్చినట్లే. Because even if a person has failed in one law, he has failed it all. అయితే ధర్మశాస్త్రంలో ఒక్క చట్టాన్ని వ్యతిరేకించిన ఆయన పాపంలోకి వచ్చినట్లే, పాపము ద్వారా శాపంలోకి వచ్చినట్లే. Now look at the 13th verse. 13వ వచనాన్ని చూద్దాం. Christ has redeemed us. Christ has redeemed us. క్రీస్తు మనల్ని విమోచించెను. What is redeem? అయితే విమోచించటము అంటే ఏంటి? He bought us back. So, when I go to the shop and buy clothes, నేను షాప్కి వెళ్ళి బట్టలు కొనుక్కున్నప్పుడు I pay the money నేను డబ్బులు ఇస్తాను. and I take the clothes. అయితే నేను బట్టలు తీసుకుంటాను. Is that redeem? అది విమోచించినట్లా? No. When I give the money to buy what belongs to me is called redeem. అయితే నాకు సంబంధించింది నేను పొందుకున్నప్పుడు దాన్ని విమోచన అంటాం. It means the word ransom. అయితే అది విమోచన అంటాం. Ready. I kidnapped him. అయితే ఈ బ్రదర్ నేను కిడ్నాప్ చేస్తాను. And all reddies are here. ఇక్కడ చాలా మంది రెడ్డిలు ఉన్నారు. And looking at all of them, I make a sum total 10 crores. అయితే వీళ్ళందరి దగ్గర రెడ్డిల దగ్గర 10 కోట్లు మీరు ఇవ్వాలని అంటాను. And I talk to the uncle first. మొదట అంకుల్తో మాట్లాడతాను. You want the nephew? అయ్యో నీ నెవ్యూ కావాలా? 10 crores. 10 కోట్లు ఇవ్వాలి. So the uncle says, can we strike a deal? అయితే మనం ఒక డీల్కి వద్దామా అని అంటారు. So the moment he says, I say 11 crores. అయితే ఆయన చెప్పగానే లేదు 11 కోట్లు అంటాను ఇప్పుడు. He says, can I talk 12 crores? అయితే మళ్ళీ మాట్లాడితే మళ్ళీ 12 కోట్లు అంటాను. So he understands, if I keep talking, this fellow is going to go on increasing. అయితే నేను ఇంకా మాట్లాడటం మొదలు పెడితే ఆయన పెంచుతూ పోతున్నాడు అని అర్థమవుతుంది. So he says, where should the delivery be? అయితే ఇక్కడ సరే ఎక్కడ నాకు అప్పగిస్తారో అని అడుగుతాను. So he agrees. ఒప్పుకుంటాడు. Give me 24 hours. నాకు 24 గంటల సమయం ఇవ్వండి. All the reddies get together. అందరు రెడ్డిస్ అందరు ఒక దగ్గర అవుతారు. One of the reddies saying, that's all 12 crores only, so cheap. అయితే విజయ్ కోసం 12 కోట్లేనా, చాలా తక్కువ అంటారు. So the deal has been made. అయితే డీల్ ఒకటైంది. Now, is under my captivity. అయితే నేను బ్రదర్ ఒక బంధకంలో ఉన్నాను. Does he belong to me? ఆయన నాకు చెందినవాడా? He still belongs to the Reddy family. అయితే ఆ యొక్క రెడ్డి కుటుంబానికి చెందినవాడు. But I have illegally kept him under my captivity. అయితే నేను ఇల్లీగల్గా చట్ట వ్యతిరేకంగా నేను ఆయన నా దగ్గర పెట్టుకున్నాను. So the uncle is saying, I have to go and give him the money. I'm scared. The wife says, don't worry, the Lord is with you. Go. But see that you bring the nephew and come. అయితే ఆంటీ చెప్తా ఉంది, అంకుల్ భయపడతాడు. ఆంటీ చెప్తాను, భయపడకు, నువ్వు దేవుడు నీతో ఉన్నాడు, నువ్వు వెళ్ళి డబ్బులు ఇచ్చి సురక్షితంగా మన అబ్బాయిని తీసుకొని రా అని చెప్తా ఉంది. Luciaka says, I will come with you, don't worry. అయితే లూసియక్క చెప్తుంది, అమ్మో విజయ్ అంటే నాకు కూడా ఇష్టం, నేను కూడా వస్తా అంటుంది. If anything happens, I can start my black belt judo. అయితే ఏదన్నా అవుతే నేను ఫైటింగ్ చేయడానికి కూడా రెడీగా ఉన్నా. So the uncle gives me the 12 crores. అయితే అంకుల్ వచ్చి 12 కోట్లు ఇస్తాడు. And in exchange takes Vijay. 12 కోట్లు ఇచ్చి వాళ్ళ అబ్బాయిని తీసుకొని వెళ్ళిపోతాడు. That is called as redeemed.
అది విమోచించడము అని అర్థం. That means a price has been paid to purchase back what is your own. అయితే మీకు చెందినది మీరు ఒక వెలనిచ్చి మీరు తిరిగి పొందుకుంటూ ఉన్నారు. We always belong to God. మనము ఎప్పుడు కూడా దేవుడికి చెందిన వాళ్ళమే. But Adam's disobedience made us to be sold in captivity of Satan. చూడండి, ఆదాము ఏమంటారు? In captivity. యా, Adam's disobedience made us to get into slavery of Satan because of the disobedience. చూడండి, ఆదాము యొక్క అవిధేయత మనందరినీ కూడా ఒక బంధకంలో మనల్ని ఉంచేసింది. Now let me give you an example how this ransom takes place. అయితే ఈ యొక్క విమోచన ఎలా జరుగుతుందో ఒక ఉదాహరణ చెప్తాను. If you got from the market one pair of pigeons, మార్కెట్లో నుంచి ఒక జత పావురాలు తెచ్చుకున్నారనుకోండి. these pigeons were free in their life, but somebody caught them and gave it to you. చూడండి, ఈ యొక్క పావురాలు మామూలుగా స్వేచ్ఛగా బయట తిరుగుతూ ఉంటాయి. కానీ ఎవరో ఆ పావురాలను పట్టుకొని తీసుకొచ్చి ఒక కేజ్లో పెట్టారు. And you brought a big cage and you put them there. అయితే ఆ యొక్క పెద్ద కేజ్ తీసుకొచ్చి ఆ పావురాలను దాంట్లో పెట్టారు. Now when the babies come, they come inside the cage or outside the cage. ఒకవేళ దానికి పిల్లలు పుట్టాయనుకోండి, కేజ్లో పుడతాయా బయట పుడతాయా? So Adam's disobedience got him into slavery, and every child born after that was born in the cage in captivity of Satan. Understood? చూడండి, ఆదాము పాపము చేశాడు కనుక ఆదాము తర్వాత వచ్చిన సంతతి మొత్తం కూడా బంధకంలోకి వచ్చారు. అయితే అదే రకంగా ఆయన సంతతి అయిన అందరం కూడా అదే బంధకంలోకి వచ్చాం మనం కూడా. So every child coming out of the mother's womb is born in captivity, in slavery of Satan. అయితే ఆ యొక్క పావురాలు ఎలాగైతే ఆ కేజ్లో ఉండి బంధకంలో ఉండి అవి ఇచ్చే పిల్లలన్నీ కూడా ఆ బంధకంలోనే పుడుతూ ఉన్నాయి. Understood up till here? అర్థమవుతుందా అండి అందరికీ? ఎవరికైనా డౌట్ ఉందా? Second example. రెండో ఉదాహరణ చెప్తాను. I'm the owner. నేను ఓనర్ని, And he's the slave. నేను బ్రదర్ బానిస. బ్రదర్ ఏమో ఓనరు, నేనేం బానిస. So I beat him up and I make him work. అయితే బానిసని బాగా కొట్టి పని చేపిస్తూ ఉన్నాడు. He's praying to God for freedom. అయితే ఈ యొక్క ఏమంటారు, బానిసగా ఉన్న వ్యక్తి దేవుడికి ప్రార్థిస్తున్నాడు, మొరపెడుతూ ఉన్నాడు. I'm making him work day and night. ఆ యొక్క బానిసని రాత్రి పగలు పని చేయిస్తూ ఉన్నాడు. One morning he doesn't get up. అయితే ఒకరోజు ఈ బానిస నిద్ర లేవడం లేదు. So I go and kick him and say, get up. అయితే ఒక తన్నుదని లే అంటున్నాను, He's not getting up. లేస్తలేడు. I turn him అవి తిప్పుతున్నాను, and I find he's dead. అయితే నాకు తెలుస్తుంది ఆయన చనిపోయాడు. Now is the dead body any use to the owner? అయితే ఈ యొక్క చచ్చిపోయిన ఆ శరీరము ఆ ఓనర్కి, యజమానికి ఏమైనా అవసరం పడుతుందా? It starts smelling. అయితే ఆ యొక్క చనిపోయిన ఆ శరీరము వాసన వస్తూ ఉంటుంది. Is no use to me. ఇంకా ఆయన ఆ చనిపోయిన శరీరం నాకు పనికిరాదు. Now, did his death give him freedom from me? అయితే ఆయన చనిపోయాడు నాకు స్వేచ్ఛ వచ్చిందా? Because it's no use. చనిపోయాడు, పనికిరాడు. Correct? అవునండి. In the same way, అదే క్రమంలో Jesus came into this world యేసుక్రీస్తు ఈ భూలోకానికి వచ్చాడు. just like Adam, ఆదాములాగా వచ్చాడు, without sin. పాపము లేకుండా వచ్చాడు. Satan tried his best to get him into captivity. సాతాను ఆయనను కూడా బంధించాలని శతవిధాల ప్రయత్నించాడు. And he illegally, unjustly touched Jesus and crucified him. అయితే వాడు ఇల్లీగల్గా ఆ యేసు ప్రభువుని పట్టుకొని ఏం చేశాడు? సిలువ వేలేశాడు. Satan had authority over us because we were in his captivity. అదే సాతానికి మన మీద అధికారం ఉండింది, ఎందుకంటే మనము ఆదాము ద్వారా వచ్చిన పాపము ద్వారా మనం సాతాను బంధకంలో ఉన్నాం. Every child born from the mother's womb, he has right to afflict that baby. అయితే ఆ సాతాను ద్వారా వచ్చిన సంతతిని అంతా కూడా వాళ్ళందరినీ కూడా వాడు ముట్టుకోవడానికి, వాడు బంధకంలో ఉంచుకోవడానికి వాళ్ళకి అధికారం కలిగి ఉన్నాడు. Because every child coming from the mother's womb is born in the kingdom of darkness because of Adam.
అయితే ప్రతి ఒక్క ఆదాము ద్వారా ప్రతి ఒక్కరు కూడా ఆయన సంతతంతా కూడా అంధకార శక్తుల ఆధీనంలో ఉన్నారు. But when Jesus was born, he was not born in the kingdom of darkness. కానీ యేసు ప్రభు జన్మించినప్పుడు ఆ అంధకార సంబంధమైన రాజ్యంలో ఆయన జన్మించలేదు. Why was Jesus not born in the kingdom of darkness? He also came from a woman's womb. అయితే ఆయన కూడా ఒక స్త్రీ ద్వారా గర్భం ధరించి వచ్చినవాడు కనుక మరి ఆయన ఎందుకు ఈ యొక్క అంధకార సంబంధమైన రాజ్యానికి సంబంధించినవాడు కాదు? Because we were all born from our father's sperm. అయితే మనందరము కూడా ఆ యొక్క తండ్రి విత్తనము ద్వారా మనందరం జన్మించాం. So sin did not come into the world through the woman, but the sin came into the world through Adam. అయితే ఈ లోకానికి పాపము ఒక స్త్రీ ద్వారా రాలేదు, కానీ ఈ లోకంలోకి పాపము ఒక పురుషుడి ద్వారా వచ్చింది. Who ate the fruit first? అయితే ఆ యొక్క పండుని ఎవరు మొదట తిన్నారు? The woman. అవ్వ తిన్నది. Who gave the fruit to the man? అయితే ఆదాముకి పండును ఎవరు ఇచ్చారు? The woman. అవ్వ ఇచ్చింది. The blame came on whom? The woman or the man? అయితే ఆ యొక్క నిజంగా దేవుడు ఎవరిని నిందించాడు? ఆదామునా అవ్వనా? You see, brother Sudhakar, this is what is there. The woman do all the nasty things, but the blame comes on man. చూడండి, అన్ని స్త్రీలు చేస్తారు, కానీ అనేది ఎవరిని? పురుషులు అంటారు. Why did the blame come on man? ఎందుకు ఆ దేవుడు ఆదాముని నిందించాడు? Because when God gave the instruction not to eat the fruit, there was only man and the woman was inside the man. అయితే దేవుడు ఆదామును సృష్టించినప్పుడు ఆదాములో స్త్రీ ఉంది. So when the woman ate, it was not the breaking of the instruction, but when the man ate, it was the breaking of the instruction. అయితే స్త్రీ తిన్నప్పుడు ఆ యొక్క దేవుడి మాటని వ్యతిరేకించినట్టు కాలేదు, కానీ అదే పురుషుడైన ఆదాము తిన్నప్పుడు దేవుని మాటకి అవిధేయించిన వాడయ్యాడు. So the sin nature comes into the baby from whom? అయితే ఈ యొక్క పాపం అనేది ఒక వాళ్ళ సంతతికి కడుపులో ఉన్న బిడ్డకి ఎవరి ద్వారా సక్రమిస్తుంది? From the woman or man? స్త్రీ ద్వారానా పురుషుడి ద్వారానా? Man. Now the woman is looking at the man and saying, now I know why the children are like this. అయితే ఇప్పుడు స్త్రీలందరూ పురుషుడి వైపు చూసి పిల్లలు ఇట్లా ఎందుకున్నారో నాకు తెలుసు. So now when Mother Mary got a child, అయితే మరియ తల్లికి ఆ యొక్క బిడ్డ పుట్టినప్పుడు she was a virgin, ఆమె కన్యకై ఉంది. no sperm from any earthly father. అయితే ఏ పురుషుడితో ఆమె సంబంధం కలిగి లేదు. That is why when Jesus was born, he was born complete man, sinless. అందుకే యేసు ప్రభు ఆయన జన్మించినప్పుడు ఏ పాపము లేకుండా యేసయ్య జన్మించాడు. So when Jesus was living a sinless life, did Satan have any authority to touch and afflict Jesus? చూడండి, గమనించండి, యేసు ప్రభు జీవించినంత కాలం పాపం లేకుండా జీవించాడు కనుక సాతాను యేసు ప్రభును ముట్టుకోలేదు. The moment he touched Jesus, the battle began. ఎప్పుడైతే యేసయ్యని ముట్టుకున్నాడో అప్పుడే యుద్ధం మొదలైంది. Satan's confidence was, సాతాను యొక్క ధైర్యం ఏంటంటే, if I afflict Jesus, ఒకవేళ యేసు ప్రభువుని పాపంలోకి నేను లాగితే and make him disobey God, దేవునికి అవిధేయించే విధంగా నేను చేస్తే, then I'm not only God of this earth, I'm God of heaven as well. అయితే ఈ లోకానికి దేవుణ్ణే కాదు, నేను పరలోకానికి కూడా దేవుడైపోతాను అన్నాడు. Because ఎందుకంటే praise God. Praise the Lord. Instructions given to everybody, and the preacher himself has broken the instruction. చూడండి, అందరికి మాత్రం ఫోన్లు ఆఫ్ చేయమన్నారు, కానీ ప్రీచర్కి మాత్రం ఇన్స్ట్రక్షన్ గీయలేదు. Hallelujah. హల్లెలూయా. Thank God I'm not under the law, I'm under grace. అయితే దేవుడికి స్తోత్రం, ధర్మశాస్త్రం లేను కృపలో ఉన్నాను. Hallelujah. హల్లెలూయా. So coming back. అయితే మళ్ళీ వస్తున్నాను. So Jesus is without sin. చూడండి, యేసు ప్రభు పాపం లేకుండా ఉన్నాడు. The moment he crucified Jesus, ఎప్పుడైతే యేసు ప్రభు శిలువ మరణం గుండా వెళ్ళాడో Satan was confident that I destroyed. అయితే సాతాను అనుకున్నది, నేను యేసు ప్రభుని నాశనం చేశాను. But what he did not realize, కానీ సాతాను ఏది గ్రహించలేదు అంటే, Jesus won the battle because of obedience.
అయితే యేసుక్రీస్తు విధేయత వల్ల, తండ్రిని విధేయించడం వల్ల ఆ యుద్ధంలో, ఆ పోరాటంలో గెలిచాడు. How many children you have, brother Sudhakar? సుధాకర్ రెడ్డి గారు ఎంతమంది పిల్లలు ఉన్నారు? ఇద్దరు ఉన్నారు. 2. Now you both got married. మీ ఇద్దరు పెళ్లి చేసుకున్నారు. Were the 2 children inside of you? మీ పిల్లలు మీలో ఉన్నారా? You don't point finger to her. You are also a partner in that. If you had not given the sperm, where would the children come? సో పిల్లలు జన్మించడం ఇద్దరు కారణమే. Just as the whole human race was inside Adam, who gave the sperm to the Eve, and the whole human race came, in the same way, now we who believe in Jesus are inside of Jesus. అయితే ఎలాగైతే ఆదాము ద్వారా అందరూ సంతతి వచ్చారో, సంతతి అంతా కూడా పాపంలోకి వచ్చిందో, మనము కూడా యేసుక్రీస్తు సంతతిగా ఉంటూ ఉన్నాం. So there are 2 human beings on earth. అయితే 2 రకాల మనుషులు ఈ లోకంలో చూడొచ్చు. One coming from the banished child of Eve, ఒకటి ఆదాము నుంచి వచ్చిన ఒక సంతతి, and the other one coming through Jesus. 2 యేసు ప్రభు ద్వారా వచ్చిన సంతతి. So all those born from Eve ఆదాము ద్వారా జన్మించిన వాళ్ళందరూ కూడా are born in curse in the kingdom of darkness. అయితే ఆదాము ద్వారా వచ్చిన వాళ్ళందరూ కూడా వాళ్ళు శాపంలోకి వచ్చారు. So when Jesus died, did he die his death or my death? అయితే యేసుక్రీస్తు మరణించినప్పుడు ఆయన మరణాన్ని ఆయన మరణించాడా, లేకపోతే నా మరణాన్ని ఆయన మరణించాడా? How are you so sure? ఎందుకు అంత ఖచ్చితంగా చెప్తున్నారు? Because only those who sin are qualified to die. అయితే ఎవరైతే పాపము చేస్తారో వాళ్ళే మరణ శిక్షకి అర్హులు. So Jesus did not commit sin, then how did he die? అయితే యేసు ప్రభు పాపం చేయలేదు, కానీ ఎలా చనిపోయాడు? He took our sin into his body, and therefore he qualified to die. అది యేసయ్య మన పాపాన్ని ఆయన మీద తీసుకొని ఆయన చనిపోవడానికి అర్హతను పొందుకున్నాడు. So in baptism, what do you say? అయితే బాప్తిజంలో ఏం చెప్తారు మీరు? You are baptized in Christ. Just put that Romans 6 verse 3. రోమీలకు రాసిన లేఖ 6వ అధ్యాయం 3వ వచనం చెప్తుంది, మనం క్రీస్తునందు బాప్తిజం పొందుకున్న వాళ్ళంగా ఉన్నాం. Many people say I'm baptized in water. చాలా మంది నీటిలో బాప్తిజం అనుకుంటారు. That water is only symbolic, but actually speaking you are baptized in Christ Jesus. కానీ నీరు మాత్రం కేవలం సాదృశ్యంగానే ఉంది, కానీ మనం క్రీస్తులోకి మనము వస్తూ ఉన్నాం. Know you not that so many of us were baptized into Jesus Christ, were baptized into his death. అయితే క్రీస్తులోనికి బాప్తిజం పొందిన మనం అందరము ఆయన మరణములోకి బాప్తిజం పొందమని మీరు ఎరుగరా? So when Jesus died, అయితే యేసు ప్రభు మరణించినప్పుడు you also in him died. మీరు కూడా ఆయనలో మరణించారు. Because he died, ఆయన మరణించాడు కనుక therefore we are what? Buried with him. How? By baptism into his death. అయితే మనము ఆయనలో మరణించి ఆయనలో మనము భూస్థాపితం చేయబడ్డాం. So when Jesus was buried, were you buried with him? అయితే మనం యేసులో మరణించినప్పుడు పాతి పెట్టబడ్డప్పుడు మనం కూడా పాతి పెట్టబడ్డామా? So your death, your burial, has Satan got any authority over you now? అయితే మనము క్రీస్తునందు మరణించి క్రీస్తునందు పాతి పెట్టబడ్డ తర్వాత సాతానికి ఇంకా మన మీద అధికారం ఉందా? No. So now God, that like as Christ was raised up from the dead by the glory of the Father, so the Father by his power raised his Son from the dead. చూడండి, అలాగే క్రీస్తు మనలందరినీ ఎలాగైతే క్రీస్తుని పునరుత్థానంలో లేపాడో మనల్ని కూడా అదే పునరుత్థాన శక్తితో మనల్ని కూడా లేపుతూ ఉన్నాడు. Was Lazarus raised from the dead? అయితే లాజరు మరణం నుంచి లేవనెత్తబడ్డాడా? Was Jairus' daughter raised from the dead? ఐరు కుమార్తె మరణం నుంచి లేవనెత్తబడిందా? Was the widow's son raised from the dead? ఆ యొక్క విధవరాలు కుమారుడు మరణం నుంచి లేవనెత్తబడ్డాడా? So what is the difference between their resurrection and Jesus' resurrection? అయితే వాళ్ళ పునరుత్థానానికి మన పునరుత్థానానికి తేడా ఏమిటి? When they were raised from the dead, they died again. వాళ్ళు But when Jesus was raised from the dead, he lives forevermore
no more death. చూడండి, వాళ్ళందరూ కూడా లేవనెత్తబడ్డ వాళ్ళు తిరిగి మళ్ళీ చనిపోయారు. కానీ క్రీస్తునందు లేవనెత్తబడ్డవాడు, క్రీస్తు లేవనెత్తబడ్డ తర్వాత క్రీస్తు యుగ యుగములకు సజీవుడుగా ఆయన జీవిస్తూ వస్తూ ఉన్నాడు. Praise God. ప్రైజ్ ది లార్డ్. So now we are raised from the dead with Christ. మనందరము కూడా క్రీస్తు పునరుత్థానంలో లేవనెత్తబడ్డ వాళ్ళం. Even so, we also should walk in the newness of life. మనము కూడా క్రీస్తునందు నూతన సృష్టిగా మనం నడుచుకునే వారిగా ఉంటాం. So now that you have been born again, మనందరము తిరిగి జన్మించాము కనుక have you got the nature of Christ in you? మీ అందరికీ క్రీస్తు గుణగణాలు పోలికలు వచ్చాయా? Yes. అవును. Then where's the problem? మరి ఎక్కడ సమస్య ఉంది? In my spirit, I have Christ with me. అయితే నా ఆత్మలో నాలో క్రీస్తు ఉన్నాడు. But this soul which has been trained in the world all these years and learned corruption, that is where the problem is. అయితే నా యొక్క మనస్సు ఈ లోకానుసారంగా జీవించడానికి అది నేర్చుకుంది, అలవాటు పడింది కాబట్టి అది ఆ విధంగా జీవిస్తూ ఉంది. So what is my Christian life? అయితే నా యొక్క క్రైస్తవ జీవితం ఏంటి? In my spirit, నా ఆత్మలో I've got God dwelling in me. నా ఆత్మలో దేవుడు నాలో నివాసం ఉంటూ ఉన్నాడు. But in my soul, నా యొక్క జీవంలో I've got the knowledge of the world. అయితే ఈ లోకానికి సంబంధించిన సమాచారం అంతా కూడా, జ్ఞానం అంతా కూడా నాలో ఉంది. So what is my Christian life? అయితే నా క్రైస్తవ జీవితం ఏమైంది? My Christian life is to take that word and, like a person who takes a shampoo and have a good body bath, in the same way I need to take the word and give a good soul bath with the word of God, so that now my soul agrees to the word. Now the power of God is flowing through me. అయితే ఎలాగైతే మనం షాంపూ మంచిగా పెట్టుకొని మంచిగా రాసి బాగా రుద్ది స్నానం చేస్తామో, అయితే ఈ యొక్క జీవంతో కూడా మనస్సుని కూడా దేవుని వాక్యము చేత మనం శుద్ధీకరించుకొని నా మనస్సు దేవుని మాటకి లోబడే విధముగా నేను అనుసంధానించుకోవాలి. So do we have newness of life? అయితే మనం క్రీస్తులో నూతన సృష్టిగా ఉన్నామా? Does God want us to walk in the newness of life? మనందరినీ కూడా ఆ క్రొత్త జీవితంలో జీవించాలని దేవుడు కోరుకుంటున్నాడా? Yes. అవును. Has he empowered us to walk in the newness of life? మనందరినీ కూడా ఆ కొత్త జీవితంలో నడవటానికి దేవుడు మనకు సామర్థ్యం ఇస్తూ ఉన్నాడా? Yes. అవును. Look at the 5th verse. 5వ వచనం చూడండి. For if we have been planted together in the likeness of his death, we shall also in the likeness of his resurrection. మరియు ఆయన మరణము యొక్క సాదృశ్యమందు ఆయనతో ఐక్యము గలవారమైన ఎడల ఆయన పునరుత్థానమును యొక్క సాదృశ్యమందును ఆయనతో ఐక్యము కలవారమై ఉందుము. Let me give an example to make you understand. ఇది అర్థం కావడానికి ఒక చిన్న ఉదాహరణ చెప్తాను. Has anybody been to Holy Land? ఎవరైనా యెరూషలేముకు వెళ్ళారా? ఎవరైనా యెరూషలేంకి వెళ్ళే వాళ్ళు చేతులు ఎత్తండి. What about you? Yes. Yes, praise God. Those who did not raise their hand, you didn't go to Holy Land. Okay. Which year you went? Holy Land? మీరు ఆ యొక్క How many of you went to the Holy Land? Lift your hands up. ఎంతమంది యెరూషలేంకి వెళ్ళారు? చేతులు లేపండి ప్లీజ్. Which year you, Brother Reddy, you did not go? So sad. You also did not go. మీరెవరు పోలేదా? So sad. What was I preaching all this time? అయితే ఎంత బాధాకరం మీరందరూ పోలేదంటే. I said, if you believe you were planted in his death, in his burial, and in his resurrection, and Jesus was in Jerusalem, where were you? So have you visited the Holy Land? హల్లెలూయా. అర్థమైందా అండి? యెరూషలేం పోని వాళ్ళందరూ. No. You know why I'm asking you this question? You might start laughing. It's not the question of laughing. It's the question of believing. You know, when I was studying the Bible in those days, and the Lord asked me, have you been to Holy Land?
I said, not yet, Lord. He said, you are a liar, because if you believe this, you were there when Jesus walked. When I was walking, you were in me. When they crucified me, you were in me. When they buried me, you were in me. And when I rose from the dead, you were raised from the dead, and that is why you are born again. And because you believe in the baptism, Satan has no power over you. He has lost his ownership over you. That is why, sorry. అయితే చూడండి బ్రదర్ ఒకరోజు ప్రార్థిస్తున్నప్పుడు దేవుడు అడిగాడంట, నువ్వు ఎప్పుడైనా యెరూషలేం వెళ్ళావా అని అడిగితే, ప్రభువా నేను వెళ్ళలేదు కదా అని అప్పుడు వెంటనే దేవుడు ఆయనకు చెప్పిన మాట ఏంటంటే, నువ్వు అబద్ధం ఆడుతున్నావు. ఎందుకు అంటే, నేను ఆ యెరూషలేములో నడిచినప్పుడు నువ్వు నాలో ఉన్నావు, నేను ఆ యెరూషలేంలో మరణించినప్పుడు నువ్వు నాలో ఉన్నావు, నేను పునరుత్థానమై లేచినప్పుడు నువ్వు నాలో ఉన్నావు అనే మాటని దేవుడు ఆయనకు చెప్పాడు. అందుకే మనం అందరము కూడా క్రీస్తుని నమ్మినప్పుడు, ఆయన మరణము, ఆయన భూస్థాపితము, పునరుత్థానాన్ని నమ్మినప్పుడు మనము యేసు ప్రభుతో నడిచినట్లే, యేసు ప్రభుతో మరణించినట్లే, యేసు ప్రభుతో పాతిపెట్టబడ్డట్లే, యేసు ప్రభుతో పునరుత్థానమై లేచినట్లే. Now, I want to ask you a question. Give me an honest answer. ఒక ప్రశ్న అడుగుతాను, సరిగా సమాధానం చెప్పండి. An unbeliever comes to church right from school. అయితే ఒక అవిశ్వాసి ఒక స్కూల్ నుంచి వస్తాడు. To the church, studying in a convent school, goes to church. అయితే friends. అయితే కాన్వెంట్ స్కూల్లో చదువుతున్నాడు, ఇక చర్చికి వెళ్తాడు. Becomes big and still goes to church. ఆయన పెద్దగా ఇంకా చర్చికి వెళ్తా ఉన్నాడు. No problem. అది సమస్య ఏం లేదు. But the day the same person says to the family, I got baptism, hell breaks loose. ఎప్పుడైతే ఆ వ్యక్తి బాప్తిజం తీసుకుంటాడో ఆ రోజు నరకం అనేది ఆయనకు దూరం అవుతూ ఉంది. The family members get angry. ఆయన కుటుంబ సభ్యులందరూ కూడా కోపం వస్తుంది. What happened in baptism? బాప్టిజంలో ఏం జరిగింది? If it is in a Catholic church, the priest will take that's all. అయితే క్యాథలిక్ చర్చిలో ఇట్లా చల్లి బాప్టిజం అయిపోయింది అంటారు. If it is in some other church, అయితే వేరే సంఘాల్లో అయితే నీటిలో ముంచుతారు, తీస్తారు బయటికి. How many times you went into the swimming pool? Did any problem took place? అయితే ఎన్నిసార్లు మీరు మునిగారు? ఏమైనా తేడా కనిపెట్టదా? You are in the swimming pool for 1 hour, no problem. అదే స్విమ్మింగ్ పూల్లో మీరు గంట సేపు ఉన్నా ఏ సమస్యలు, ఎన్నిసార్లు మునిగిలేస్తాం ఈత కొడుతుంటే. But in baptism, not even few seconds, problem. అదే బాప్తిజంలో మాత్రం ఒక ముంచి దప్పును తీసేస్తారు. Why the problem? మరి ఏం జరుగుతుంది అక్కడ? Look at that scripture. ఆ వాక్యాన్ని వినండి. He says, when there is a baptism, the person confesses, Jesus, when you died, I died with you. I believe you were buried, and I believe you rose again. When a person confesses, Satan loses that soul forever. చూడండి, బాప్టిజంలో ఏం జరుగుతుంది? ఉట్టి నీటిలో మునిగి లేవడమే కాదు, ఆ బాప్టిజం ఇచ్చినప్పుడు ఆ వ్యక్తి నోటితో ఒప్పుకుంటున్నాడు, యేసయ్యా నువ్వు మరణించినప్పుడు నేను మరణించాను, నువ్వు పాతిపెట్టబడ్డప్పుడు నేను పాతిపెట్టబడ్డాను, నువ్వు పునరుత్థానమై లేచినప్పుడు నేను లేచాను అని నమ్ముతున్నాను అని ఆ వ్యక్తి నోటితో ఒప్పుకుంటున్నాడు. And after the baptism, ఆ బాప్టిజం తర్వాత, if the person is taught what exactly happens at baptism, ఆ యొక్క బాప్టిజం గురించి ఒక వ్యక్తి సరిగా అవగాహనతో తీసుకుంటే, which day should be celebrated, your birthday or your baptism day? అయితే నిజంగా చెప్పండి, మీ బర్త్డే ఎప్పుడు జరుపుకోవాలి? బాప్టిజం రోజా లేకపోతే మీ పుట్టినరోజు రోజా? Birthday is a day when you were born in Satan's kingdom. అయితే బర్త్డే ఏంటంటే మీరు సాతాను రాజ్యంలో జన్మించిన దినము. And baptism is when God rescued you from the kingdom of darkness and planted you in the kingdom of heaven. అయితే బాప్టిజం ఏంటి అంటే ఆ యొక్క నరకంలో ఉన్న నరకానికి సంబంధించిన ఆ రాజ్యంలో నిన్ను తీసుకొచ్చి దేవుని రాజ్యంలో దేవుడు పెడుతూ ఉన్నాడు. And when people don't understand, on the day of baptism they finish the baptism and then they whiskey. I wonder which kingdom are the parents in? అయితే చూడండి, నాకు ఆశ్చర్య కలుగుతుంది. బాప్టిజం పొందిన రోజు విస్కీ బాటిల్ తీసుకురా అంటారు. In Telugu also whiskey only. No, they have no. Yes, brother.
on the baptism day, communion day. I wonder the baby, the child received body and blood of Jesus, and the family is taking the blood of Satan. చూడండి, కొంతమంది ఆ రోజు కమ్యూనియన్ రోజు కానీ బాప్తిజం రోజు కానీ వాళ్ళు క్రీస్తులో స్థిరపరచబడుతున్నారు. కానీ వాళ్ళు ఏం చేస్తున్నారు? సాతాను యొక్క He is wondering whether I say blood or urine. సో సాతాను యొక్క రక్తాన్ని తాగుతున్నారు. He took the option of blood. I would have said it was a mistake. It is the urine of Satan. అయితే సాతాను యొక్క యూరిన్ ని తాగుతా ఉన్నారు. Why you don't get a Telugu word for urine? I didn't get immediately, brother. No, mutram. మూత్రం. If you don't get, I can give you mutram. ఓకే, మూత్రం. Praise God. Praise the Lord. Hallelujah. Hallelujah. So on one side, the child is adopted in the family, and the parents and the relatives are drinking what? Satan's mutram and celebration. చూడండి, Because the person did not understand what exactly happened on that baptism day. చూడండి, ఆ బిడ్డ ఏమో బాప్తిజం పొందుకుంటున్నాడు, దేవుడి రాజ్యంలో నాటబడుతున్నాడు. కానీ తల్లిదండ్రులు ఏం చేస్తున్నారు? పార్టీ చేసుకొని సాతాను మూత్రం తాగుతా ఉన్నారు. When my children got baptism, I did not know. అయితే నా పిల్లలకి బాప్టిజం అయినప్పుడు నాకు తెలియలేదు. But when it was the communion day of my children, అయితే నా పిల్లలు కమ్యూనియన్ తీసుకున్నప్పుడు I had a great celebration. నేను పెద్దగా పండుగలాగా చేశాను. And I had a chance to preach to everyone. అందరికీ వాక్యాన్ని బోధించాను. Today my child has received the body and blood of Jesus. ఈ రోజు నా బిడ్డలు దేవుని శరీర రక్తాలని వాళ్ళు పొందుకున్నారు. Some of them even asked, no alcohol. వాళ్ళు అడిగారు, అయ్యేమయ్య మందు లేదా అని అడిగారు. You are in the wrong place if you want to alcohol. No mutram here. అయితే నేను అడిగాను, మీరు తప్పుడు ప్రాసనాడు, సాతాన మూత్రం ఇక్కడ దొరకదు అని చెప్పాను. Praise God. Praise the Lord. Hallelujah. Hallelujah. Now every time I say mutram, when they take the glass, they'll see mutram. సో ప్రతిసారి మూత్రం అంటే గ్లాసు వేయగానే సాతాన మూత్రం అంటే అనిపిస్తుంది. Hallelujah. Hallelujah. So Christ has redeemed us from the curse of the law. యేసుక్రీస్తు మనల్ని ధర్మశాస్త్రమనే శాపము నుంచి మనల్ని విమోచించాడు. So somebody comes and says, there's a curse on your life. అయితే ఎవరైనా వచ్చి మీద శాపం ఉంది బ్రదర్ అని చెప్తారు. An ancestral curse on your life. అయితే మీకు తరతరం నుంచి వచ్చే శాపం ఉంది అని చెప్తారు. And the curse is on the 4th generations. అయితే ఈ యొక్క 4వ తరం మీద ఉంది అని చెప్తారు. That person is talking about the old covenant. అయితే ఆ వ్యక్తి పాత నిబంధన గురించి మాట్లాడుతున్నాడు. The old covenant person who is talking is himself under the curse. ఆయన ఎవరైతే మాట్లాడుతున్నాడో ఆయనే శాపంలో ఉన్నాడు. Whereas the new covenant says, అయితే నూతన నిబంధనలో ఉన్నవాడు Christ has redeemed us from the curse of the. Now if this curse, if Christ had not redeemed from the curse, what do you think would happen to a person who has done 3 murders? ఒకవేళ వ్యక్తి 3 మర్డర్లు చేసిన వ్యక్తి ఆయన స్థితి ఏమైందంటారు? Brother Sudhakar, if a man has committed 3 murders, ఒక వ్యక్తి 3 హత్యలు చేశాడు అనుకోండి, according to the law, is he under curse? ధర్మశాస్త్ర ప్రకారంగా ఆయన శాపంలో ఉన్నాడా? Yes. What if he has done the same person 30? అదే వ్యక్తి 30 మర్డర్లు చేస్తే ఏమవుతాడు? More curse. What about 300? 300 హత్యలు చేస్తే? More bigger curse. What about 3,000? 3000 హత్యలు చేస్తే? I'm talking about Saul. సౌలు గురించి మాట్లాడుతున్నాను. పౌలుగా మారిన వ్యక్తి గురించి మాట్లాడుతున్నాను. I began to think and I said, Saul did so much of blunder. How much should he be under curse? చూడండి, సౌలు పౌలుగా మారక ముందు ఎన్ని హత్యలు చేశాడో మనందరికీ తెలుసు. Did God cursed him and punished him on the way to Damascus? అయితే దమస్కు మార్గంలోకి ఈ పౌలు వెళ్తూ ఉన్నప్పుడు దేవుడు ఆయన శపించాడా? If God could save Saul and convert him into Paul, God can surely save me and convert me into an apostle Johnson. చూడండి, ఒకవేళ సౌలుని పౌలుగా మార్చి దేవుడు కృపనిచ్చి ఆయన రక్షించగలిగితే, ఆయన ప్రవక్తగా చేయగలిగితే, దేవుడు జాన్సన్ అనే నన్ను కూడా ఆయన క్షమించి నన్ను కూడా ప్రవక్తగా నిలబెట్టగలుగుతాడు.
So when I share my testimony and that person said, the kind of life you lived, you are under curse. You did not read the whole New Testament. You are still in the Old Covenant. The Old Covenant is over. We are the people of the New Covenant. Jesus has redeemed us, our ancestors, our generation from every curse of the law, by he himself being made a curse for us. అయితే నూతన నిబంధనలో మనందరినీ కూడా మన తాత ముత్తాతల తరతరముల నుంచి వచ్చే ప్రతి శాపము నుంచి యేసుక్రీస్తు మనల్ని విమోచించిన వాడిగా ఉన్నాడు. ఇక మనం శాపంలో కాదు, ఆశీర్వాదంలో ఉన్న వాళ్ళం. Do you know why people don't experience the power? ఎందుకు మనుషులు దేవుని శక్తిని అనుభవించారో తెలుసా అండి? Give me Romans 6:6. రోమీయులకు రాసిన లేఖ 6వ అధ్యాయం 6వ వచనం. The next verse. 6వ అధ్యాయం 6 రోమీయులకు రాసిన లేఖ 6వ అధ్యాయం 6వ వచనం చూస్తున్నాం. Knowing this. ఏమనగా మన what? Knowing this. Knowing what? అదే ఏమనగా అంటే ఏమిటి? Knowing what? ఏం తెలుసుకోవాలి? Knowing this what? ఏం తెలుసుకోవాలి? Jesus is death. Jesus is burial. Jesus is resurrection. Knowing what Jesus did for us, our old man, our sinful nature, the documents that were against us, all of that put together is crucified with Christ on the cross. అయితే మనకి ఏం తెలుసు అంటే మనకి యేసు ప్రభువు మరణించాడని, యేసు ప్రభువు పునరుత్థానమయ్యాడని మనకు తెలిసిన మనము ఈ యొక్క మనలో ఉన్న పాత వ్యక్తి మరణించాడని, శిలువలో మరణించాడని మనం తెలుసుకుంటూ ఉన్నాం. Knowing this, say that, everybody say that. Again. What knowing? ఏం తెలుసు మీకు? Jesus is death. యేసు ప్రభువు మరణించాడు. Jesus is burial. ఆయన పాతి పెట్టబడ్డాడు. Jesus is resurrection. యేసు ప్రభువు పునరుత్థానమయ్యాడు. Was it because of his own sin? యేసు ప్రభువు పాపం వలన? Or was it for me? నా కోసమా? For me. నా కోసం. For me. నా కోసం. Brother Sudhakar is saying, why is he catching me today? Today is the last day. I won't get you from tomorrow. అయితే నన్ను ఎందుకు పట్టుకున్నాను అనుకోవచ్చు, ఇదో చివరి రోజు కాబట్టి. No problem. Okay. You and I are going by car. మన ఇద్దరం కలిసి కార్లో ప్రయాణం చేస్తున్నాం. I'm younger to you or you are younger to me? You are only. I'm younger to you. Okay. So I'm driving. అయితే నేను నడుపుతున్నాను, కార్ నడుపుతున్నాను. And I jumped the signal. అయితే నేను సిగ్నల్ జంప్ చేశాను. This policeman caught us. అయితే పోలీస్ అయిన మనల్ని పట్టుకున్నాడు. You are not relative, okay? అయితే మన రిలేటివ్స్ ఏం కాదు. And he is saying 2,000 fine or 6 months imprisonment. అయితే అన్నాడు, పోలీస్ ఆయన అన్నాడు, 2,000 రూపాయలు జరిమానా కానీ 6 నెలల జైలు శిక్ష కానీ. So I'm pleading with him. Ayya Swami. Not listening. అయితే పోలీస్ ఆయన అడుగుతా ఉన్నా, అయ్యా వదిలిపెట్టయ్యా, ప్లీజ్ అయ్యా వదిలిపెట్టయ్యా అని అడుగుతున్నాను. Brother Sudhakar, will you not open your purse and give him 2,000? అయితే See, you heard? And you were saying he will not pay. యా సో వెంటనే మీరు ఈ గొడవ ఎందుకు అని చెప్పి ఆ 2,000 రూపాయలు ఫైన్ కడతారా లేదా? My brother Sudhakar, kind, merciful, loving, passionate, will open his purse and give him the 2,000. అయితే సుధాకర్ గారు చాలా మంచివాడు, ప్రేమ గలవాడు కాబట్టి. Now will this policeman say, I don't want from him, I want from you? అయితే పోలీస్ వారికి చెప్తాడా, లేదు నువ్వు నడుపుతున్నావు కాబట్టి నువ్వే ఫైన్ కట్టాలంటాడా? The penalty is 2,000, you got your money, right? అయితే పెనాల్టీ 2,000 కాబట్టి ఎవరు కట్టినా పర్వాలేదు. I told you he is an honest cop. అయితే ఆ పోలీస్ ఆయన చాలా నిజాయితీ గలవాడు. He makes a receipt. ఓ రిసీట్ ఇస్తున్నాడు. Received with thanks. అయితే రిసీట్ ఇస్తూ ఉన్నాడు చేత్తో Now రాసి. he is giving the receipt to whom? ఆ రిసీట్ ఎవరికి ఇస్తున్నాడు? Brother Sudhakar or me? అయితే మీకు ఇస్తున్నాడా లేకపోతే నడిపిన బ్రదర్కి ఇస్తున్నాడా? But you paid. కానీ మీరు కట్టారు. He is saying, even though I paid, he will give the receipt to me, అయితే because I was the who did the crime. అయితే నేను తప్పు చేశాను కాబట్టి సుధాకర్ రెడ్డి గారు డబ్బులు కట్టిన రిసీట్ మాత్రం ఆ పోలీస్ వ్యక్తి నాకే ఇస్తాడు. Correct? అవునండి. Now we are once again driving. మళ్ళీ డ్రైవ్ చేస్తా ఉన్నాం.
flying squad. ఈసారి And flying- all youngster flying squad. Wow, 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 wow. అయితే ఈ యొక్క యంగ్స్టర్స్ అందరూ కూడా యవనస్తులందరూ కూడా హార్న్లు కొట్టుకుంటూ పోతా ఉన్నారు. And they bring the car in front. అయితే ఆ కారు ముందుకు తీసుకొస్తున్నారు. And they come with their guns. వాళ్ళు గన్లు తీసుకొని వస్తున్నారు. You have broken the law. We got the video. అయితే ఇగో ఫ్లయింగ్ స్క్వాడ్ వాళ్ళు అంటున్నారు, ఇగో నువ్వు చట్టాన్ని అతిక్రమించారు, ఇదిగో మా అక్కడ వీడియో ఉంది అని చెప్తారు. So I look at you and I say, again we'll have to pay money. అయితే సుధాకర్ గారు, మనం తప్పు చేయలేదు ఈసారి, కానీ ఇప్పుడు కూడా మనం డబ్బు కట్టాలి అంటాం. Brother Sudhakar is saying, don't worry. అయితే భయపడకండి. The cops come and say, ఆ పోలీసు వాళ్ళు చెప్తున్నారు, your video is here. ఇగో మీ వీడియో, యవనస్తులారా మీ వీడియో ఉంది ఇక్కడ. You have jumped the signal. మీరు సిగ్నల్ క్రాస్ చేశారు, 2000 fine. 2000 ఫైన్. I'm sitting and crying. నేను కూర్చొని ఏడుస్తున్నాను. My brother Sudhakar, సుధాకర్ గారు, I'm looking at him. ఆయన వైపు చూసి, This time he's not putting his hand in the pocket. అది ఈసారి జేబులో డబ్బులు తీయట్లేదా? I'm crying even more ఇంకా ఏడుస్తున్నాడు. because he's not going to give the money now. ఎందుకంటే ఈసారి డబ్బులు తీయట్లేదు. He's telling me, ఆయన నాకు చెప్తున్నాడు, don't cry. నువ్వు ఏడవకు, Just take that receipt ఆ రిసీట్ తీసుకో, and show it to him. ఆయనకు చూపించు. So I show him the receipt. అయితే నేను రిసీట్ చూపించాను. They put their guns వాళ్ళు గన్ లోపల పెట్టారు. and they say, we are sorry. సారీ, మాకు తప్పైంది, And they let us go. మమ్మల్ని వదిలిపెడతారు. Is that right? అది రైటా అండి? In the same way, అదే క్రమంలో Jesus paid the price and gave us the receipt. The next time the devil comes and says, you are under curse, show the receipt and tell the devil, I used to be under curse when I was in your captivity, but now I've been redeemed, set free from all your captivity, and I belong to Jesus of Nazareth. You have no power over me. Hallelujah. హల్లెలూయా. చూడండి, నేను మరొకసారి సాతాను వచ్చి నువ్వు శాపంలో ఉన్నావంటే మన దగ్గర ఉన్న రిసీట్ని చూపిస్తాం. ఆ రిసీట్ ఏంటంటే, యేసయ్య నా కోసం శిలువలో మరణించాడు, పాతి పెట్టబడ్డాడు, తిరిగి లేవనెత్తబడ్డాడు అని చూపిస్తే, ఇక నేను నీకు సాతానా, నీకు సంబంధించిన వాడిని కాదు, నీ శాపంలో నేను లేను, నేను క్రీస్తు ఆశీర్వాదంలో ఉన్నావు అని చూపిస్తాం. So many people pray and pray and pray without a receipt. అది చాలా మంది ఈ రిసీట్ లేకుండా బాగా ప్రార్థన చేస్తున్నారు. And they keep on praying, God, deliver me from this curse, deliver me from this curse, deliver me. ప్రభువా, ఈ యొక్క శాపం నుంచి నన్ను విమోచించు, శాపం నుంచి విమోచించు అని చెప్పి ఏడుస్తూ ఉంటారు. Do you need to beg or do you need to show the receipt? మీరు అడుక్కోవాలా, లేకపోతే మీ దగ్గర ఉన్న రిసీట్ చూపించాలా? And there are too many people inside the church who work for Satan and they don't even know they're working for Satan, because everywhere they go and see somebody in problem, you are under curse and sister curse. And you know what? Your great grandfather's brother, he killed 3 people. How does he know? I saw a vision. చూడండి, చాలా మంది Keep చర్చిలో your vision to yourself. I better make a vision on the word of God and live my life victorious, free from all these crises. ఆమేన్. చూడండి, చాలా మంది చర్చిలో ఉన్న వాళ్ళు సాతాన్ కోసం పనిచేస్తున్నారు. ఎలా అంటే, ఎవరైనా సమస్యలో ఉన్నట్లుగా చూస్తే, మీరు శాపంలో ఉన్నారు, అరే మీ శాపంలో ఎలా తెలుసు అని అంటే, నాకు దర్శనంలో దేవుడు చూపించాడు, ఆ దర్శనంలో మీ తాత ముత్తాత ఎవరో ఒక ఇద్దరిని చంపేశాడని చూపించాడు, అందుకే మీరు శాపంలో ఉన్నారని చెప్తారు. కానీ వాళ్ళకి చెప్పాల్సిందంటే, నీ దర్శనము దేవుని వాక్యం మీద ఉంచినట్లయితే మనం శాపంలో ఉన్నామా ఆశీర్వాదంలో ఉన్నామా మనకు తెలుస్తుంది. Tell me honestly, which one is better, somebody coming and giving you his vision, చూడండి, ఏది సులువు, ఎవరైనా వచ్చి ఆయన సొంత విజన్ చెప్పడమా, or you taking the word and looking over there and making your own vision? అయితే మీరు దేవుని వాక్యంలో చూసుకొని మీరు ఒక దర్శనం కలిగి జీవించటమా? But many people will go and say, pray. అది చాలా మంది వెళ్ళి, ఇగో ప్రార్థన చేయండి అని అడుగుతారు. ఓ బ్రదర్, Now I'll ask, any message, brother? Yeah, you received little power. I received little power. Where did the other power go? You have to get prayed more. Ayyo, he is under the law. Are you following? అర్థమవుతుందా అండి? We are laughing. మీరందరూ I think I నవ్వుతున్నారు. should make all these skits to show people how it happens.
వీళ్ళందరూ ఎలా జరుగుతుందో చూపించాలి. Praise God. Praise Now the even after that somebody will come. దీని తర్వాత కూడా ఇంకెవరో వస్తారు మళ్ళీ. Brother, pray over me. Any message, brother? బ్రదర్ నాతో ప్రార్థన చేయండి, నాకు ఏమైనా మెసేజ్ వస్తుందా చెప్పండి ప్లీజ్. Listen, don't go after people giving the message. You got the written word, the message from heaven. చూడండి, మనుషుల వైపు పరిగెట్టకండి, నాకు మా సందేశం ఇవ్వండి, మెసేజ్ చేయండి, పరిగెట్టకండి. మీకు దేవుని వాక్యం మీ ముందుంది. Look at that grandma. ఆ అమ్మగారు చూడండి, Everything that I'm saying. అన్ని చెప్పినని తలకాయ మంచిగా ఊపుతుంది. Grandma. అమ్మ నీకు ఒక బ్రదర్ ముద్దిస్తున్నాడు. When a person has got a bad body language, yes, I understand. I get excited. ఏ వ్యక్తి అయితే మంచిగా వినేటట్టుగా నాకు కనబడితే నాకు చాలా సంతోషం కలుగుతుంది. And some people, కొంతమంది సీరియస్గా చూస్తున్నారు, చాలా సీరియస్గా చూస్తున్నారు. because people feel if you laugh, you're not spiritual. That's అయితే why. ఎందుకంటే మనం ప్రేయర్లో కూర్చున్నాం కాబట్టి నవ్వుతే అమ్మో వీళ్ళు స్పిరిచువల్ పీపుల్ కాదని అనుకుంటారని సీరియస్గా కూర్చుంటారంట. That's the reason Lucek always laughs. She's not spiritual, no? సీరియస్గా కూర్చున్నా అందరు. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 Thank you, Jesus. Thank you, Jesus. Praise you, Jesus. Praise you, Jesus. Hallelujah. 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 So you have been redeemed from the curse of the law. మీరందరూ పాపము నుంచి విమోచించబడ్డారు. You are redeemed from all ancestor curses. మీరందరూ శాపాల నుంచి విమోచించబడ్డారు. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. So you have been set free from all the curses. మీరు అన్ని పాపం నుంచి విమోచన పొందుకున్నారు. Hallelujah. హల్లెలూయా. Thank you, Jesus. థ్యాంక్ యూ జీసస్. And you have been redeemed from the curse, మీరు పాపం నుంచి విమోచించబడ్డారు, that the blessings of Abraham might come upon you. అబ్రహాము ఆశీర్వాదం మీ మీద వచ్చును గాక. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. Praise God. ప్రైజ్ గాడ్. God wants us to be joyful people. మనం ఎప్పుడు కూడా సంతోషంగా ఉండడానికి దేవుడు This కోరుకుంటాడు. is a good news. ఇది శుభవార్త. When your son gets a job, అయితే నీ కుమారుడికి జాబ్ వస్తే నవ్వుతారు. and when you get a place in heaven, adopted in the family of God, praise the Lord. అయితే నీ కుమారుడు దేవుడి రాజ్యంలోకి వచ్చాడంటే సీరియస్ గా ప్రైజ్ ది Sometimes I లార్డ్. find some preachers know they will tell everybody to clap, but they will not clap. అయితే ప్రీచర్లు చాలా మంది మీరు చప్పట్లు కొట్టారని చెప్తున్నారు, వాళ్ళు చప్పట్లు కొట్టరు. But they will not clap. Praise the ప్రైజ్ Lord. ది లార్డ్ అని సీరియస్ గా ఉంటారు. Hallelujah. హల్లెలూయా. So are you ransomed? అయితే మీరు విమోచించబడ్డారా? So you are under curse? మీరు శాపంలో ఉన్నారా? If somebody tells you you are under curse, you say, you try to sow that seed in me, might be that harvest will come to you. అయితే ఎవరైనా మీరు శాపంలో ఉన్నారంటే మీరు వాళ్ళని నమ్మకండి. I'm telling you, in my early days, నేను మొదటిగా దేవుడు ప్రభులోకి వచ్చినప్పుడు there were a lot of prophets who would come and talk to me. చాలా మంది ప్రవక్తలు వచ్చి నాతో మాట్లాడేవారు. And the prophets would give me only bad news. ఈ ప్రవక్తలందరూ చెడు వార్తనే చెప్పేవాళ్ళు నాకు. And then I became like a Rottweiler. దాని తర్వాత రాట్వెల్లర్ అనే కుక్కలాగా తయారయ్యాను నేను. I would show them the scripture and say, can you see this? You change your God. అయితే ఎప్పుడు వాళ్ళకు వాక్యం చూపించి ఇగో నీ దేవుని మాట ఏం రాయబడిందో చూడు అని చెప్పేవాడిని. My God gives in writing. నా దేవుడు రాతపూర్వకంగా ఇచ్చాడు నాకు. I will give you one more document. మీకు ఇంకొక పత్రం ఇస్తాను. Give me Colossians chapter 2. కొలొస్సీయులకు రాసిన లేఖ 2వ అధ్యాయం. Verse number 14. కొలొస్సీయులకు రాసిన లేఖ 2వ అధ్యాయం 14వ వచనం చూద్దాం. I want different translation of the first word. In this King James it says blotting out. Give me one more word from your Bible. Come on. ఇంకో First వర్షం. one is blotting out.
from your Bible. Just see that. Colossians 2:14. కొలొస్సీయులు రాసిన లేఖ 2:14 Blotting out is over. Huh? Erasing. Give me Erasing. some more. Cancelled. Okay, give me some more. వైప్డ్ అవుట్. This man did everything. Then they will not open the Bible here. I am making them open the Bible. You are giving them everything. They cannot see, only Oh, live, they can't see? only live people can see. Oh, then every time I'm saying, look at the Bible, look at the Bible. They are looking the mobiles. Oh, okay. Okay. Cancelled, blotting out, erasing, wiped out. చూడండి 3 రకాల వర్షన్స్లో మనం చూస్తూ ఉన్నాం. దాని మీద చేతి రాతను తుడిచివేసింది అని తెలుగులో రాయబడింది. Blotting out the handwriting of ordinances that was against us. అయితే మనకి వ్యతిరేకంగా చేతి రాతను రాయబడింది, తుడిచివేయబడింది. Which was contrary to us. అది మనకు వ్యతిరేకంగా ఉంది. In Hyderabad, if somebody has done a crime, will the police get the arrest warrant to arrest that person? చూడండి, ఒక వ్యక్తి ఏదైనా క్రైమ్ చేశాడు అనుకో, తప్పు చేశాడు అనుకోండి, పోలీసు వాళ్ళకి అరెస్ట్ వారెంట్ ఇస్తారా? He doesn't have TPT. What does it say, TPT? Yeah, please read that full, slowly read it. చాలా జాగ్రత్తగా స్లోగా చదవమ్మా. I want you to listen to this. అయితే నేను చాలా జాగ్రత్తగా And వినండి. this is the birthright of every Christian. చూడండి, ప్రతి క్రైస్తవుడికి ఇది జన్మించే హక్కులాగా ఉంది. The next time Satan gives you guilt, you remember this document. ఎప్పుడైతే సాతాను మిమ్మల్ని అభద్రతా భావాన్ని కలిగిస్తుందో అప్పుడు ఈ వాక్యాన్ని వాడండి. Yeah, go ahead. He cancelled out every legal violation Every legal violation we had on our record and the old arrest warrant warrant that stood to indicate us. He erased it all. He erased that arrest warrant that stood against us, Our sins, our sins, our stained soul. our stained soul. He deleted it all. He He deleted it all, and they cannot be retrieved. and they cannot be restored or they cannot be retrieved. It is lost forever. ఆమేన్. Everything we once were in Adam Everything that we were once in Adam has been placed unto his cross, has been placed unto, nailed or pierced into his cross, has been placed unto his cross Yes. and nailed permanently. What? Permanently. Nailed permanently. Permanently. All that was from Adam that came into us is nailed permanently onto the cross of Jesus. Nailed permanently there as a public display of cancellation. So it was, did Jesus die in a closet? No. He died on the top of the mountain in public, and it was a triumph victory over Satan. The next verse. And he made a public spectacle of him. Praise God. ప్రైజ్ గాడ్. Now that's enough. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Now, just put that King James, please. Now,
Watch this, those who are online. ఆన్లైన్లో ఉన్న వాళ్ళు చూడండి ఒకసారి. Now, we know that the Romans crucified Jesus. మనందరికీ తెలుసు రోమీయులు యేసు ప్రభుని సిలువ వేశారని. And we can see them nailing him on the cross. అయితే మనము వాడిని 14. అయితే మనకు తెలుసు వాళ్ళందరూ కూడా యేసు ప్రభుని సిలువలో వేలాడదీశాడని. The Bible is saying, బైబిల్ ఏం చెప్తుంది అంటే, when the Romans were nailing Jesus on the cross, రోమీయులు యేసు ప్రభుని సిలువలో మేకులతో కొట్టినప్పుడు Jesus was also nailing something on the cross. యేసు ప్రభు కూడా ఏదో వాటిని మా మేకులతో కొడుతూ ఉన్నాడు సిలువలో. Again. When the Romans nailed Jesus on the cross, రోమీయులు యేసు ప్రభుని సిలువలో మేకులతో కొట్టినప్పుడు, which we could see with our eyes, మన కళ్ళతో మనం అది చూడగలిగాము. that same moment అదే సమయంలో Jesus was also nailing the arrest warrant and the document that stood against us, that qualified us to go to hell. Jesus was also nailing that document on our behalf on the same cross. చూడండి, అదే సిలువలో యేసు ప్రభు కూడా ఆ చేతి రాతను తుడిచివేసి మనకు అడ్డముగా లేకుండా, మనకు అపరాధములు కావచ్చు, పాపం అన్నిటి కూడా కావచ్చు, మేకులతో సిలువ మీద యేసయ్య కొడుతూ ఉన్నాడు. According to the Roman law, రోమీయుల చట్ట ప్రకారంగా if a person is arrested for a crime, ఒక వ్యక్తి తప్పు చేసినప్పుడు, అరెస్ట్ చేసినప్పుడు, if it is a small crime, ఒక చిన్న తప్పు చేసినప్పుడు అరెస్ట్ he చేసినప్పుడు would be put in a cell in the prison, వాళ్ళని సెల్లో జైల్లో పెడతారు. and on the door the document would be put there, అయితే ఆ డోర్ మీద ఆయన చేసిన తప్పును రాస్తారు. the name of the person, ఆ మనిషి యొక్క పేరు, the crime committed, ఆయన ఏం తప్పు చేశాడో రాస్తారు, the punishment for this crime. ఆ యొక్క తప్పుకి ఆయన తప్పుకి కావాల్సిన శిక్ష ఏంటో కూడా రాస్తారు. So let's say 5 years imprisonment. మనం అనుకుందాం 5 సంవత్సరాలు జైలు శిక్ష అనుకుందాం. So after 5 years the door would be opened, 5 సంవత్సరాల తర్వాత తలుపు తీయబడుతుంది. the prisoner comes out. ఆ యొక్క తప్పు చేసిన వ్యక్తి బయటకు The వస్తాడు. first thing the prisoner will do, మొదటగా ఆ వ్యక్తి ఏం చేస్తాడు అంటే, he'll take the document from the door, ఆ తలుపు మీద రాయబడ్డ ఆ పత్రాన్ని తీస్తాడు, go to the jailer, జైలర్ దగ్గరికి వెళ్తాడు, and he'll put a stamp ఆ స్టాంప్ వేయించుకుంటాడు, and a signature ఆ సిగ్నేచర్ చేయించుకుంటాడు, that this person has paid the penalty in full. అయితే ఆయనకి వేసిన శిక్షా కాలమంతా కూడా ముగించాడని రాపించుకుంటాడు. Once the seal has been put, ఒకసారి అది సీల్ వేసిన తర్వాత no man can call that person a criminal anymore, because the penalty has been paid in full. ఎందుకంటే ఇంకా బయటికి వెళ్ళిన తర్వాత ఏ వ్యక్తి కూడా ఆయన క్రిమినల్గా తప్పు చేసిన వ్యక్తిగా మాట్లాడకూడదు. ఎందుకంటే ఆ తప్పు చేసినందుకు ఆయన శిక్షని సంపూర్ణంగా అనుభవించాడు కాబట్టి. When the person has done a big crime, ఒకవేళ ఒక వ్యక్తి చాలా పెద్ద తప్పు చేస్తే the person is crucified in public. అయితే అందరి ముందు ఆ వ్యక్తిని సిలువ వేయాల్సిన చట్టము రోమీయులకు ఉండింది. There also a document is put అక్కడ కూడా ఆయన చేసిన తప్పుల గురించి రాయబడుతూ ఉంది. above the head of the person. ఆ వ్యక్తి తల మీద ఆ యొక్క డాక్యుమెంట్ రాయబడుతుంది. So when a person is watching him being crucified, ఆ వ్యక్తి సిలువ వేయబడ్డప్పుడు there will be a document. ఆయన వెనుక ఒక ప్రాత పత్రం ఉంటుంది. What is the crime that this person has done that he deserved this punishment? ఆ పత్రంలో ఏం రాయబడుతుందంటే ఆ వ్యక్తి ఏం తప్పు చేశాడు ఈ శిక్షకి పాత్రుడు కాడానికి అని రాయబడుతుంది. Hallelujah. హల్లెలూయా. So that when people look at it, ఎప్పుడైతే ప్రజలు ఆయన వైపు చూస్తారో they will get into so much of fear వాళ్ళకు ఒక భయమే ఇస్తుంది. that they will talk to themselves and say, వాళ్ళు మాట్లాడుకొని అంటారు, I will never want to do that because I don't want to be on that cross. నేను ఎప్పుడు కూడా ఇంకా అలాంటి తప్పు చేయను, ఎందుకంటే అలాంటి మరణము నాకు అవసరం లేదు కాబట్టి. That is why on top of Jesus' head, what was written? అందుకే యేసు ప్రభు తల మీద ఏం రాయబడింది చెప్పండి? ఐఎన్ఆర్, Jesus of Nazareth, King of the Jews. అయితే యేసు నజరేయుడైన యేసు యూదులకి రాజు అని రాయబడింది. Because when Jesus said he's the king, యేసు ప్రభు నేను రాజుని అని చెప్పినప్పుడు that is when the high priest got angry. అప్పుడే ఆ ప్రధాన యాజకుడికి కోపం వచ్చింది. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. So just as every document was written of the crime,
Jesus took our document and nailed it on the cross for you and for me. అయితే మనకి వ్యతిరేకంగా రాయబడిన ప్రతి వ్రాతపత్రమును అంతా కూడా యేసుక్రీస్తు శిలువలో మేకును కొట్టాడు. Just put that, just watch it. Oh, what does it say? కొలొస్సీలు 2:14 చూద్దాం మళ్ళీ. Blotting out the handwritten of ordinances that was against us, which was contrary to us, Jesus took it out of the way. That document was on the way that pulled you to hell. Jesus took that document out of the way, nailed it to the cross where the sinless blood was shed, and now the document has no power against you. Praise God. And now you are set free. అయితే మనకి వ్యతిరేకంగా రాయబడిన ఆ వ్రాతపత్రాన్ని యేసు ప్రభు శిలువలో మేకులకు కొట్టి, ఆ మేకులకు కొట్టినప్పుడు ఆయన రక్తము ద్వారాలుగా ఆ యొక్క వ్రాతపత్రం మీద పారినప్పుడు మన ప్రతి అపరాధము, ప్రతి పాపము, ప్రతి దోషము తుడిచివేయబడింది. అందుకే మనం సంపూర్ణంగా స్వతంత్రులుగా అయ్యాం, మనము విమోచించబడ్డాం. So anytime you get a thought that you are under curse or ancestor curse, here is a document that says whatever your ancestors have done, Jesus has nailed it on the cross, and everything that was against you has been made nullified, powerless. It cannot arrest you anymore. చూడండి, ఎవరైనా మీ దగ్గరికి వచ్చి మీరు మీ తరతరముల నుంచి శాపంలో ఉన్నారు అని మీకు చెప్తే వాళ్ళకి చెప్పండి, ఇగో తరతరముల నుంచి నేను చేసిన అపరాధములన్నిటినీ కూడా యేసు ప్రభు వ్రాతపూర్వకమైన అపరాధములన్నిటినీ కూడా సిలువలో ఆయన మేకులు కొట్టి దాన్ని తుడిచివేశాడు అని చెప్పండి. Do you know why Christians get destroyed? ఎందుకు క్రైస్తవులు నాశనం అవుతారో మీకు తెలుసా? Because they want to hear what this preacher said, that preacher said. ఎందుకంటే వాళ్ళు ఎప్పుడు కూడా ఆ ప్రీచర్ ఏం చెప్పాడు, ఈ ప్రీచర్ ఏం చెప్పాడు అని వాళ్ళు ఎదురు చూస్తూ ఉంటారు. If they stick to what God's word said, ఒకవేళ వాళ్ళు దేవుడు వాక్యానుసారంగా ఏం రాయబడిందో వాళ్ళు తెలుసుకుంటే they would be set free. వాళ్ళు సంపూర్ణంగా స్వతంత్రులు అవుతారు, విడుదల పొందుతారు. Praise God. ప్రైజ్ ది లార్డ్. Can we all stand and give Jesus a big hand of praise? మనందరము లేచి ఒక మంచిగా చప్పట్లు కొడదాం యేసయ్యకి. Can we give the Lord a big hand of praise? Every document against you has been nailed on the cross. మనందరం చప్పట్లు కొడదామా? ప్రతి ఒక్క డాక్యుమెంట్ మన నుంచి రాయబడినంత కూడా తుడిచివేయబడింది. You are no more a criminal, you are an adopted child of God. మీరు ఇక క్రిమినల్ కాదు, దేవుడు వారసులు. You are a child of God. మీరు దేవుడి పిల్లలై ఉన్నారు. Your ancestors are set free. మీ యొక్క తరతరం నుంచి మీ యొక్క పితరులందరూ కూడా విమోచించబడ్డారు. Your generations are set free. మీ తరతరములు విమోచించబడ్డాయి In Jesus' name. యేసు నామములో. Because the Bible says, as you believe in your heart and you confess with your mouth, so it is. నీ నోటితో నీ హృదయంలో నమ్మి నీ నోటితో ఒప్పుకుంటే నువ్వు అదే నీ జీవితంలో If జరుగుతుంది. somebody came and gave you a vision or a prophecy that you are under curse, your ancestors were under curse, and you believed it, that curse is active in your life. అయితే ఎవరైనా వచ్చి మీ యొక్క మీ ప్రవచనం చేసినట్లయితే, మీకు చెప్పిన దర్శనం రూపంలో మీకు చెప్పినట్లయితే, మీరు అది నమ్మినట్లయితే ఆ యొక్క దర్శనం, ఆ విజన్ మీ జీవితంలో పనిచేస్తుంది. Now's the time to cancel it. ఇప్పుడు అది క్యాన్సిల్ చేద్దాం. I want you all to close your eyes అందరు కళ్ళు మూసుకోండి, and let's say together. మనందరం కలిసి చెప్దాం. Lord, your word says, ప్రభువా నీ వాక్యం చెప్తుంది. everybody, Lord Jesus, your నోరు word తెరిచి says, అందరు నోరు తెరిచి ఇంగ్లీష్లో చెప్పండి. లార్డ్ జీసస్, your word says, your word says, the just shall live by faith the just shall live by faith and not by sight. and not by sight. Lord Jesus, Lord Jesus, thank you for your word. thank you for your word. Galatians 3:13 says, Galatians 3:13 says, Christ has redeemed me, Christ has redeemed me, my family, my family, my generations, my generations from the curse of the law, from the curse of the law, being made a curse for us. being made a curse for us. For it is written, For it is written, cursed is everyone cursed is everyone that hangs on the tree. that hangs on the tree. That the blessings of Abraham
that the blessings of Abraham might come on the Gentiles might come on the Gentiles through Christ Jesus, through Christ Jesus, that we might receive that we might receive the promise of the Spirit through faith. the promise of the Spirit through faith. I thank you, Lord. I thank you, Lord. I and my household I and my household are free from every curse of the law. are free from every curse of the law. We are under Abraham's blessings We are under the Abraham's blessings and anointed by the Holy and Spirit. anointed by the Holy Spirit. Every document, Every document, every arrest warrant every arrest warrant that was against us that was against us has been blotted out, has been blotted out, erased, erased, wiped out, wiped out, cancelled, cancelled, that stood against us. that stood against us. Thank you, Lord Jesus, Thank you, Lord Jesus, for taking it out of the way from taking it out of the way and nailing it on the cross. and nailing it on the cross. We declare We declare every document against us every document against us is finished, is finished. it is destroyed, It is destroyed, completely destroyed, completely destroyed, and we are set free. and we are set free. Thank you, Lord Jesus, Thank you, Lord Jesus, for giving us the freedom, for giving us the freedom. and in this freedom And in this freedom, we shall live for you. we shall live for you. Our old man Our old man has been crucified had been crucified with Christ. with Christ. This body of sin This body of sin has now no more power has now no power to work against you. to work against you. This body This body is the temple of God, is a temple of God, anointed by God anointed by God to serve the Lord Jesus, to serve the Lord Jesus, the kingdom of God. the kingdom of God. I thank you, Lord. I thank you, Lord. I'm going out of this place I am going out of this place blessed blessed with Abraham's blessings. with Abraham's blessing. You said to Abraham, You said to Abraham, I will bless those who bless you. I will bless those who bless you. I will curse those who curse you. I will curse those who curse you. In you In you shall the families shall the families of all nations of all nations shall be blessed. shall be blessed. I bless you I bless you to be a blessing to the nations. to be a blessing to the nations. With Abraham's blessings, With Abraham's blessings, I declare I declare I am a blessing I am a blessing to the nations. a blessing to the nations. In Jesus' name. In Jesus' name. Now give the Lord a big hand of praise. Come చప్పట్లు కొట్టి on. దేవుని మహిమపడదాం. Come on. Shout to the Lord. Hallelujah. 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 Praise the Lord. Praise the Lord. Touch your neighbor and tell your neighbor you are free from every curse of the law. మీ పక్కలో చెప్పండి, ప్రతి శాపం నుంచి దేవుడు విమోచించాడు. You are blessed with Abraham's blessing. మీరు అబ్రహాం ఆశీర్వాదంతో ఆశీర్వదించబడ్డారు. You are anointed by the Holy Ghost power. మీరు పరిశుద్ధాత్మ చేత అభిషేకించబడ్డారు. All documents against you has been nailed on the మీకు cross. వ్యతిరేకంగా రాయబడిన ప్రతి పత్రము తుడిచివేయబడింది. No more arrest warrant against you. మీకు అరెస్ట్ వారెంట్ మీకు వ్యతిరేకంగా ఏమీ లేదు. All that you received from Adam is nailed on the cross. ఆదాము నుంచి పొందుకుందంతా కూడా సిలువ వేయబడింది. And all that you received from Christ is flowing in you and through you. అయితే క్రీస్తు ద్వారా మీరు పొందుకుందంతా మీలో మీ ద్వారా ప్రవహిస్తూ ఉంది. In Jesus' name. యేసు నామములో. Amen. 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 Thank you very much. Thank you very much. చప్పట్లు కొడదాం. హల్లెలూయా. Hallelujah. Now I can see everybody smiling now. ఇప్పుడు అందరూ నవ్వడం చూస్తున్నాను నేను. I know in this class so many bondages are broken. ఈ క్లాస్ లో చాలా బంధకాలు విరగొట్టబడ్డాయి. So many deadly, miserable visions and prophecies have gone into the garbage bin. చాలా మనం పొందుకున్న దర్శనాలు మెసేజ్ అన్ని కూడా చెత్తకుండిలో పడేయబడ్డాయి. And new visions on the word of God has come into people's life. అయితే క్రీస్తులో నూతనత్వం మనలోకి వచ్చింది. Hallelujah. హల్లెలూయా. So now there is celebration. ఇప్పుడు మనము ఆనందించాల్సిన సమయం. He will announce to you. ఇప్పుడు అనౌన్స్ చేస్తాడు. వాట్ షల్ ఐ Chai pani, no? చాయ్ ఇస్ దేర్ బ్రదర్. He doesn't know. He has forgotten. ఓకే, ఇప్పుడు మనకు టీ బ్రేక్ అండి. టీ స్నాక్స్ ఇవ్వబడతాయి. సో 15 minutes బ్రేక్, 15 నిమిషాలు బ్రేక్. సో అగైన్ విల్ కమ్ బ్యాక్ టు లిసన్ టు ద వర్డ్. థ్యాంక్ యూ. గాడ్ బ్లెస్ యూ.